ขยมบาทสมุลดเทือมสู่ระบอนกายกระรูปตลอดประเทศานังนุเทระกระรูปอังได้กงขนมสกุลจักราสกเจตีกระรูปสการะดอกคงพูให้กระทรวงกระรูปดังจะเยียบสู้ตลอดบางโอนขมายประสัยรวมเกียรติต่างอ้อขนมหนังกราประเทศเจตีกระรูปดังเจตีรบอันบาททั้งนี้สำเร็จอยู่ประจนขณะปัสกุจีตนกราประเทศสายใจยุปีสารอดอเมริกไปขังกัดนวเวียมังผลบุญยุบทั้งไงจันตีผลบุญทั้งไงจันใครใส่หาថ្ងៃទី9ឆ្នាំ2022ត្រូវនឹងម៉ោង8ព្រឹកថ្ងៃអង្គារថ្ងៃទី10ខែសីហាឆ្នាំ2021នៅប្រទេសកម្ពុជាបាទថ្ងៃនេះក្រុមការងាររបស់យើងធ្វើកិច្ចពិភាក្សាក្រុមប្រធានបទកិច្ចពិភាក្សាប្រជុំអាស៊ាននៅប្រទេសកម្ពុជាហើយខ្ញុំសង្ឃឹមថានឹងសូមគោរពអញ្ជើញបងប្អូនខ្មែរប្រជារួមជាតិដែលកំពុងចូលរួមតាមដានស្ដាប់នៅការផ្សាយរបស់ពួកក្រុមការងាររបស់យើងនៅថ្ងៃនេះក៏នឹងរងចាំស្ដាប់បន្តិចទៀតហើយជាមួយហើយក្រុមការងាររបស់យើងក៏បានគោរពអញ្ជើញវាគ្មិន2រូបមកចូលរួមដើម្បីជួយបកស្រាយបំភ្លឺនៅក្នុងប្រធានបទនេះផងដែរបាទហើយពេលនេះខ្ញុំបាទឲ្យសូមគោរពជម្រាបសួរទៅដល់លោកវាគ្មិនទាំង2ផងបាទបាទជម្រាបសួរបាទជម្រាបសួរបងជម្រាបសួរលោតជម្រាបសួរបាទហើយបងហើយខ្ញុំលោតហើយនឹងអូនវិចិត្របងដែរបាទអរគុណបាទជំរាបសួរបងសៅរ៉ាស៊ីបាទបាទអរគុណហើយលោកវាគ្មិនទាំង2ថ្ងៃនេះហើយខ្ញុំសួរលោករ៉ាស៊ីមុនចុះបាទលោករ៉ាស៊ីលោកក៏សុខសប្បាយជាទេថ្ងៃនេះបាទបាទអរគុណសុខសប្បាយហើយជាបឋមសូមក្រាបថ្វាយបង្គំព្រះធរានុធរៈគ្រប់ព្រះអង្គជាទីសក្ការៈពីចម្ងាយហើយសូមអរគុណបងប្អូនជនរួមជាតិទាំងក្នុងប្រទេសនិងក្រៅប្រទេសដែលបានចូលរួមក្នុងកម្មវិធីថ្ងៃនេះហើយក៏អរគុណបងអូនទឹមឡតហើយនិងអាវិចិត្រផងដែរបាទសូមអរគុណអរគុណបងប្រុសហើយខ្ញុំចង់សួរបងបន្តិចទៀតផងដែរដើម្បីតាកទងនៅក្នុងស្ថានភាពបច្ចុប្បន្ននេះតាកទងទៅដល់រឿង COVID-19 COVID ឬក៏ដូចជាជំងឺរោគថ្មីកាហា Delta virus ក្រោយហ្នឹងគឺវាមានអនុភាពខ្លាំងមែនទែនហើយខ្ញុំមិនដឹងថានៅក្នុងតំបន់ខេត្តខណ្ឌស្រុកដែលបងរស់នៅនឹងហើយបងប្អូនយើងជួបប្រទេសបានអ្នកខ្លះអាចវាតាកទងនៅក្នុងរឿងហ្នឹងយ៉ាងម៉េចខ្លះដែរបងអាចរៀបរាប់ប្រាប់ចែកជូនបងប្អូនយើងស្ដាប់នៅក្នុងពេលនេះផងបានទេបាទហើយសូមគោរពអញ្ជើញថែមតិចទៀតបាទបាទសូមអរគុណបងប្អូនជួបរួមជាតិនៅប្រទេសញូហ្សេឡង់គឺជាប្រទេសមួយដែលកាន់លទ្ធិប្រជាធិបតេយ្យសេរីពហុបកត្រឹមត្រូវគេគោរពសិទ្ធិមនុស្សត្រឹមត្រូវហើយនិយាយរួមនាយករដ្ឋមន្ត្រីគឺជានាយករដ្ឋមន្ត្រីស្រីហើយដែលមានអាយុទៅតែជាង30ឆ្នាំទេក៏ប៉ុន្តែបាទប៉ុន្តែការគ្រប់គ្រងរបស់ប្រទេសគេគឺថាល្អមែនទែននៅប្រទេសញូហ្សេឡង់គឺបានចូលរួមកូវីដគេដែរគឺបានឆ្លងដល់ជាង1000នាក់ហើយក៏ស្លាប់នឹងគឺ50 60នាក់អញ្ចឹងដែរក៏ប៉ុន្តែការស្លាប់ដែលមានអាយុក្មេងម្នាក់អាយុ45ឆ្នាំជាងហើយនឹងមកក្មេងម្នាក់ទៀតអាយុជាង70បើផុតពីហ្នឹងសត្វតាចាស់ចាស់ដែលគាត់មានអាយុលើសពី80ទៅ90ជាងដែលស្លាប់ជំងឺកូវីដនេះដោយសាររដ្ឋាភិបាលពេទ្យគេជួយមិនបានដោយសារគាត់មានប្រព័ន្ធស៊ីស្តេមខ្លួនគាត់នឹងវាខ្សោយពេកក្រោយពីកូវីដបានទុះមករយៈទៅរដ្ឋាភិបាលញូហ្សេឡង់បានបិទប្រទេសគេរយៈពេល1ខែក៏ប៉ុន្តែមុននៅពេលដែលគេបិទ1ខែហ្នឹងគឺគេវាយលុយឲ្យប្រជាជនសង្គ្រប់គ្នាតែម្ដងចំនួន3ខែហើយក្នុង3ខែហ្នឹងគឺមួយអាទិត្យរត់គេឲ្យចំនួន585ដុល្លារសរុបទៅ3ខែហ្នឹងម្នាក់ៗគឺបានដល់ទៅ7000ដុល្លារជាងហ៎ហើយក្រោយពីគេបិទនឹងហើយគឺរហូតមកដល់ឥឡូវគឺយើងនៅប្រទេសញូហ្សេឡង់នេះគឺយើងមានអារម្មណ៍ថាជាប្រទេសមួយដែលអត់មានកូវីដយើងចង់ដើរហើរគឺទៅណាគឺករណីដែលប្រជាជនញូហ្សេឡង់ឆ្លងនៅសហគមន៍គឺឥឡូវហ្នឹងគឺសេរីតែម្ដងអត់មានទេបាទក៏ប៉ុន្តែប្រទេសញូហ្សេឡង់គេនៅប្រកាន់ត្រង់យ៉ាងម៉េចប្រជាជនញូហ្សេឡង់ពេលដែលមុនកើតកូវីដហ្នឹងគឺមានប្រជាជនញូហ្សេឡង់ទៅធ្វើការនៅប្រទេសក្រៅទៅដើរលេងទៅអីសប្បាយសប្បាយទូទាំងពិភពលោកក៏ប៉ុន្តែក្រោយពីកូវីដគេនៅតែជញ្ជូនប្រជាជនគេចូលប្រទេសដដែលបើទោះបីជាអ្នកដែលចូលមកដល់មានជំងឺកូវីដឆ្លងចូលក៏ដោយក៏គេនៅតែជញ្ជូនយកមកដដែលដោយគេធ្វើចត្តលិស័កត្រឹមត្រូវ
ដាក់ព្យាបាលត្រឹមត្រូវហើយមិនមានគ្រោះថ្នាក់ដល់ជីវិតទេអ្នកដែលមកពីក្រៅនឹងភ័យច្រើនអញ្ចឹងរាល់ថ្ងៃមាននៅតែប្រជាជនញូហ្សេឡង់ដែលនៅក្រៅនឹងនៅតែចូលមកបដើបដើអញ្ចឹងក៏ប៉ុន្តែមិនមានអឺកូវីដនៅសហគមន៍នៅកន្លែងចាត់តាលីសាគឺនៅតែមានអញ្ចឹងហើយក៏ប៉ុន្តែយើងឃើញប្រទេសញូហ្សេឡង់នឹងគឺថាល្អមែនទែនបើយើងប្រៀបទៅនឹងប្រទេសកម្ពុជាខ្ញុំមិនមែនវាយតម្លៃខ្មែរយើងទេមិនមែនដៀលទេក៏ប៉ុន្តែបើយើងប្រៀបទៅហាក់បីដូចជាមេឃនិងដីត្រង់ថាប្រជាជនញូហ្សេឡង់មានតែ5លានអ្នកជាងឯងហើយមកពេលកូវីដនេះគឺរដ្ឋាភិបាលញូហ្សេឡង់គេចំណាយថវិកាជាតិសម្រាប់ការពារជំងឺកូវីដនិងការពារថ្នាំដែលយកមកចាក់ឲ្យប្រជាជនគេគេប្រើសិតតា Pfizer ទាំងអស់អត់មានប្រើវ៉ាក់សាំងស្អីក្រៅពីវ៉ាក់សាំងដែលយកពីសហរដ្ឋអាមេរិកហ្នឹងគឺ Pfizer ហ្នឹងគឺលេខ1របស់សហរដ្ឋអាមេរិកតែម្ដងបាទអញ្ចឹងគេចំណាយថវិកាហ្នឹងវារហូតដល់ជាង70,000,000,000ដុល្លាររយៈពេលដែលជាង COVID នេះអញ្ចឹងឃើញថារដ្ឋាភិបាលគេល្អហើយមិនដែលឃើញប្រជាជនគេវេទនាទេជាក់ស្ដែងនៅពេលដែលកូវីដនេះអ្នកដែលស៊ីលុយរត់ស៊ីលុយរត់បងប្អូនក្នុងមួយអាទិត្យអ្នកដែលរីកថាយបានលុយតែជាង300ដុល្លារទេក៏ប៉ុន្តែនៅពេលដែលកូវីដនេះកើតឡើងគេឲ្យក្នុងម្នាក់រហូតដល់ជាង500ដុល្លារអញ្ចឹងអ្នកដែលស៊ីលុយរត់ហ្នឹងវាបានលុយច្រើនអស់ដល់ពេលកូវីដនេះវាបានច្រើនជាងពេលដែលស៊ីលុយរត់ធម្មតាទៅទៀតអាហ្នឹងយើងឃើញប្រទេសគេគឺបែបហ្នឹងហើយយើងងាកទៅខ្មែរយើងវិញបងប្អូនពិចារណាខ្ញុំមិនពិពណ៌នាវែងឆ្ងាយទេនៅក្នុងស្រុកបងប្អូនដឹងហើយក៏ប៉ុន្តែយើងឃើញពលករយើងដែលវេទនានៅប្រទេសថៃដែលរដ្ឋាភិបាលថៃគេមិនយកចិត្តទុកដាក់នៅលើពលករខ្មែរអញ្ចឹងពួកគាត់វេទនាពេកក៏គាត់រត់មកខ្មែរមកដល់ខ្មែររដ្ឋាភិបាលខ្មែរបិទមិនឲ្យគាត់ចូលប្រទេសបងប្អូនពិចារណាថាតើប្រទេសយើងវាអយុត្តិធម៌ប៉ុណ្ណាហើយប្រមុខរដ្ឋដែលជានាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងគាត់គំរូបែបណាដែលកូនកំពុងតែវេទនាចូលមកស្រុកគាត់មិនអោយចូលទុកអោយគ្នាដេកតាមព្រៃកូនក្មេងដែលទើបតែកើតមានរយៈអាយុទៅ17 8ខែថាតើបងប្អូនគិតយ៉ាងម៉េចចូលចំណែកដែលចៅគ្រួសារគាត់ដែលគាត់បច្ចុប្បន្ននំដែលគាត់សបាយរីករាយនៅលើកំណត់ទុករបស់រាជនៅលើលុយដែលកោដូចភ្នំសបាយហូហៀនោះតើតើគាត់មានវិចារណញ្ញខ្លះទេថាគាត់មានដែរប្រៀបធៀបថាជួបឲ្យគាត់នឹងជាគេវិញគេជាគាត់វិញថាតើយ៉ាងម៉េចគាត់អត់ដែរយល់ពីបញ្ហាហ្នឹងទេអញ្ចឹងសូមឲ្យបងប្អូនយើងពិចារណាខ្ញុំសង្ខេបប៉ុណ្ណឹងចុះបាទសូមអរគុណលោកទីមឡតបាទបាទលោករ៉ាស៊ីខ្ញុំបាទសូមអរគុណខ្លាំងមែនទែនហើយលោកពិតជាបកស្រាយចំចំណុចដ៏ពិសេសដែលបងប្អូនចង់ឮចង់ស្ដាប់ហើយខ្ញុំសូមកោតសរសើរដោយស្មោះចំពោះរដ្ឋាភិបាលរស់នៅក្នុងប្រទេសញូហ្សេឡង់ដែលបងរស់នៅហើយខ្ញុំមានសាច់ញាតិនៅទីនោះខ្លះដែរតែសាច់ញាតិនោះមិនដែលស្គាល់គ្នាទេតាំងពីក្មេងមកមិនដែលស្គាល់ទេខាងសាច់ញាតិខាងប្រពន្ធខ្ញុំប៉ុន្តែដឹងតែមានសាច់ញាតិហើយធ្លាប់តាក់ទងតាមរយៈទូរស័ព្ទអីចឹងប៉ុន្តែស្ដាប់ទៅនៅក្នុងរដ្ឋញូហ្សេឡង់ដូចអូស្ត្រាលីអីជាដើមសុទ្ធតែឬក៏កាណាដាហ្នឹងសុទ្ធតែប្រទេសដែលគេយកចិត្តទុកដាក់មើលថែទៅដល់ប្រជាពលរដ្ឋគេដិតដល់ដូចកូនខ្ចីចឹងដូចកូនខ្ចីទៅកើតចឹងបើឡើងស្ដាប់បងនិយាយអ្នកដែលមានវាសនាបានទៅរស់នៅទឹកដីទីនោះពិតជាមានបុណ្យវាសនាខ្ពស់មែនទែនបើតាមស្ដាប់បងនិយាយអាយុជីវិតមនុស្សគឺមានតម្លៃលើសលប់មិនអាចយកអ្វីមកកាត់ថ្លៃបានហើយក៏មិនអាចយកអ្វីមកប្រៀបស្មើបានទេមកដូចនៅក្នុងប្រទេសយើងទេហើយដោយលោកបានលើកឡើងមិញអញ្ចឹងថាប្រជាពលរដ្ឋខ្លួនឯងសោះប្រណនុប្រទេសគេហើយចង់ទៅវិលត្រឡប់ទៅស្រុកឯងវិញទោះបីជាមានអាសន្នអន់ក្រមានរោគជាតិកើតមានជាប់ក្នុងយានាក៏ដោយគួរណាស់ទៅយកចិត្តដាក់មើលថែឲ្យបានត្រឹមត្រូវបំពេញទូតនទីតបកិច្ចក្នុងនាមដែលជាប្រមុខដឹកនាំមើលថែកូនចៅខ្លួនឯងនឹងឲ្យជួយជាតិបរទេសគេមើលងាយបើតែមិនត្រឹមតែមិនមើលទេបណ្ដិញឲ្យទុកគាត់ចោលឲ្យស្លាប់នៅកណ្ដាលវាលឬក្នុងព្រៃទៀតអ្វីដែលលោកលើកឡើងមិនចាំល្អមែនទេតែខ្ញុំសូមអស្ចារ្យថាដែលលោកបានលើកឡើងចាំចំណុចនេះធ្វើឲ្យកូនខ្មែរទាំងអស់មានការភ្ញាក់ឲ្យលោកដឹងយល់កាន់តែច្បាស់អំពីកម្រិតទុច្ចរិតរបស់លោកហ៊ុនសែនបាទសូមទោសលោកហ៊ុនសែនអញ្ចឹងឲ្យខ្ញុំមិន
นี่ขย่มกันเลยตามภาษาระบบโลกแต่บางเลือกลางไหมอันนี้มันเป็นที่สำคัญระบบขย่มเด็กกันท่าเป็นเจ้าปราบบังโอนขมาประเสริฐรวมเจตานี่ก็โดยสารไอ้โดยสารแต่ระบบดักนอนประเทศในมือหนึ่งมือมันคว้าแต่ที่มีสมาร์ทพิพิธประกอบกับดักนอนประเทศมาหล่อประกอบดักนอนกี่หล่อแต่มาดอกใบมีนระบบดักนอนอายุสามสัปดาห์ซ้อนนั่งไงไทยก็เลยก็ไอ้ดักน้องประเทศปานล้อมันเป็นดอยซาแต่ก็มีสมัติพิพิธภัณฑ์ไอ้ที่ดอยซาประพ้นดักน้องของประเทศกินนั้นกี่ประพ้นดักน้องกี่ล้อจังแต่น้ำมันกุ้ยเอาแต่ด่าข้อพิพิธภัณฑ์ดักน้องนั้นกินตั้งแต่จะหอยจังใส่ซะให้มีสมัติพิพิธภัณฑ์ทางดักน้องกี่ล้อจับแต่มาลองให้ที่เรื่องได้ยื่นตรงนี้ไอ้นักไอ้เราสับเฉยจังยื่นสิ่งทุ่มทางประเทศกัมพูชีเราเยอะหนึ่งดีสนาหนึ่งมีประพ้นดักน้องหรือก็ดักน้องแต่มีมีเจ็ดแต่สำนักปนัยนั่งอันนั้นอ่ะโซดาเชียร์บอลครูนไอ้ที่ยกจัดตกหนักโดยเชียร์ประเทศกีจังไงจังยิ่งตอนนี้เราแต่แค่กำลังไปต่อสู้หนึ่งจะพูดที่ให้แต่ไปช่วยอย่างนั้นเช่นแบบได้จะบอลตัวสนามบอลอุ้นช่วยไม่เอาประเทศยูไนเต็ดบ้านโดยลงสหรัฐสิบปันเลยแล้วจังแบบบ้านแต่เปียกน้ำนั่งเงี้ยเข้มสบายจัดงอไปบ้านไทยนั่งไงการติดต่อโซ่ของใบใส่จักรก็อ่อนลงเนี่ยบอลไปรวมเชียร์ได้กับวงการอันตัวสนามการไอโซ่ระบอยยูไนเต็ดเป็นนี่จูบนักเตะมันระบายยิงตีปีโลกอาร์ตวิจิตรลูกอาร์ตวิจิตรที่โลกนู้นประเทศไทยไม่ได้เหมือนมันเป็นนิพนธ์ได้ช่างก็จังสู้โลกด้วยที่จังได้แต่นู้นน้องตำบลแข่งขันโลกรุ่นน้องประเทศไทยนู้นตาสกตุกระบอกโลกในกรมกุศลให้นั่งสถานะเพียบโควิด19นู้นยังไม่ได้อาจโลกที่เรียกว่าแข่งขันติดติดทันทีมันจะยังโจ้ดังประเทศระบาดให้กับช่างจังจะเปรียบประบองโอนทางอันนี้มันเป็นประเทศระบาดอันปีโควิดนี้จังไอ้บางคนยืมแต่รัฐบาลเชียร์ไทยคือแบบยืมเจ็ดตัวเรื่องไปใกล้กับเพียร์ซานจุ่มอาเซียนนู้นประเทศกัมพูชาเต้แต่ยืมจุ่มรับเงินบัตรบันเทิงเทียบบันเทิงจังหวัดมันยืมแบบนี้บ่อทรายนู้นปัญหาการรุนแรงในจังหวัดเพียร์เจ็ดตัวแต่เรื่องโควิดนั้นบันเทิงจะพูดใจจุ่มบางคนสั่งนับไปยืมใจรุนแรงในการยกนั่งตึกนี่บ้านสมองคนสมครบเจอแบบบ้านเชียร์ปฐมจำเรียบซัวบงทึมลอดนั่งจำเรียบซัวบงซาลาซีโดยเฉพาะจุ่มเรียบสู้ปกไม้บงโอนนายกระปงตามด้านเทศนาในกรรมวิธีสายตัวบอกเพย์ซีออนโอพีอเมริกาบาทมาในทางคณะปะสังกูจิตอเมริกบาทกระปงเทศนาตัวบาทส่งจุ่มเรียบสู้ก็โดยเฉพาะบาทยังบาทชิมูอาดิจัดชีสกรรมชนบอกคณะปะสังกูจิตได้บาทเพียคลุ้นมองในขนมประเทศไทยสับไงคือรู้ในขนมขายระยองบาทบาดจมพุสถานกาสถานเพียบโควิดดับผมบุญในขนมประเทศไทยได้พยาบาลมือปลอมเมียนได้บานจอบไซกาปีไงมาสมัยคือเมียนจำนวนเนี่ยได้ชลองทำไมมวยเมินประบุญป้อนประมวยรอยใบเนี่ยบาดมวยเมินประบุญป้อนใบรอยมาเมินประบุญป้อนประมวยรอยใบเนี่ยบาดไอในเคยทำตัวเล็กนั่งชอบบันเต็งชอบบันเต็งบันตัวให้ก็ลำบันเต็งบันตัวน้องจนล้อปีเมินเชียงประมาณปีใบทั้งไงมันนี่คือเลือกปีเมินเราหดมาปีเมินเชียงปีเมินผมบุญรอยเนี่ยปีเมินเชียงให้มาสมัยนี้เคยทำชอบบันเต็งมันเลยมาเมินผมบุญป้อนผมมวยรอยใบเนี่ยบาทไอ้ช่วงนี้วัคซีนโควิดในขนมประเทศไทยนี่ยังบาดผมดังเฉพาะเรียนฉบับล็อกฉบับการไอเทมบาดคนไทยเอาไว้ได้ขยมดังได้เชียร์ประวัติทำไมยืมได้บานฉลองจมูกโควิดในขนมขาดระยองตัวนี้บาดขยมบาดบานตัวประเรียนนู้คือมาพยเนี่ยเชียงให้โดยเฉพาะมาพยพรำเนี่ยให้นั่งเนี่ยได้ในจุ่มจอบนั่งบรรทุกบอกผู้กอดนั่งเตียดนั่งก่อกระโปรงไตประชมหอยก่อกระโปรงไตจัดตะไลสักพอโดยเฉพาะครูเป็ดกระโปรงไตโยกสำนักโยกไอตือเป็นนัดเมื่อบางไทม์บางจังคือคนชาปจีบอลก่อเยิ้งในขนมขาดยองนี่คือตามไตระบายการได้ดำนางเอาไอกรมการเงียบอลก่อในไตมันล็อกที่ได้กดจูดดำนางเมาส์บางนึกจะจราจรกันหลายที่ได้แต่ถ้าปุ่กกรมการเงินยืมขยมนั่งอัดบานแต่ตัวปลอมเมียนจังก็ลือแต่ตามกีธาบ้านจังคือเมียนจีจราจรกันหลายที่ได้ไอ้ชมพู่บงโอน
ลกอดายบานชลองโควิดนี่คือประชมทีมวยคือบัญชูการเงียบคืออันเมียนการเงียบเวอร์เต้ให้คุมครูนในขนมเตี้ยสงครามเชียบานในขนมเตี้ยมันบานตึกเชียบานในมันตีเปรตเต้บานจังโก้เคยทำประชมคลังบานไอยีปีศกตกวิ่งบานคือสไตเมียนกาลุ่มบะคลังไอปุถะมันตรมแต่ทางกอดปุกอดได้บ้านฉลองโควิดห้อยในบัดบองการเงียบเวอร์เต้คือไปเชียร์บริวารเชียร์โปลกอจำนวนสกมอลทุกการในขนมไข่ระยองต่างมูลิเกินชาเชียร์ชาวอันเพื่อโอ้ยแต่หากสับเรือห้าในบองการเงียบเวอร์ไปชมการประคันในการหกจับไอต่างออกนั่งบัดขึ้นบัดสมจุนคนนั่งบัดสมมองบัดบัดออกคนโลกบาดออกคนโลกวิจัยตะบานเรียบรอบปราบอัมปีเรื่องสถานภาพโควิด-19ในขนมประเทศไทยสถาบันของประเทศไทยเป็นจีเมียนการีเรียดาจราอันไทยยื่นดาวซาแต่ประเทศไทยวิเคราะห์ภาษาจีนประเทศกัมพูชีบันเต้บันเต้นู้นแต่มันอาจตุกตะบานจังเคยการีเรียดาจราอันเป็นสถาบันผู้อ่อยมีการน้อยความเป็นเต้นให้ยื่นบันทึกช่วยดาวอยู่ที่นาไต้สมมุติจังกรามูเตียจังมณิโจรประเทศนวัตแต่เจ๊ให้โลกชายคล้ายๆจะให้จังดังทางโลกเมียนดังทางขมายจังประเทศไทยนั้นมีการอัดเลียนเวทีโดยสารแต่โควิด19นั้นเกมอ่อยเดินเพื่อการโลกเมียนดังมีสกอร์ดานาคลักได้เต้เดลเมียนประมาณเนี่ยได้ให้จังจังบานชมพูปีใบโดยทางแบบอ้ายจังบานชมพูให้เจ้าตุ้มแบบจังปีกราวไกรโลไกรโลอันนี้จังกราตีฮอร์ไกรโลอ้ายจุดเตะโต้งแต่เมื่อถนอมบอลโอนเยอะนั่งจุดแบบอุปการติดจุดแต่ใบจะการอุปถัมภ์อันนี้กราบเข้ากันเองโดยสารแต่โลกเลิกลังยังไงตั้งท่าจมลอยจังนั้นในเยอรมันอัสตรอนั้นประเทศระบาดในปัจจัยจำจังไอโลกถูกโดยทางแบบไอ้นั้นเซิร์ฟซูเมื่อตอนมีระนาคแต่ปุ๊บก็จะอัดเลี้ยนให้ปักขัดคลังในเต็มแบบให้จมลอยนั่งไอ้ยมปัจจัยตรากาจังมันเลี้ยนประมาณเนี้ยกับบานได้บาสันจะอัดได้จมซุ่มออกต้นกันหลายนึงบาสันไอ้ประมาณโอเคกราบแบบแม่นเราตีบางจังเราเนี่ยเขียนมาดาโจดอปฏิบัติแต่ปนองไอ้คือบอกโอนรุ่นจีดแดกเทศนาในการไล่โซลูชันมาตัวนี้ให้ลูกแบบเราไปยึดงานที่เราพนักงานที่อันที่เราทำทีมเป็นงานข้อที่ไม่ได้ได้เป็นโดยจุดโลกราซีแบบได้โลกลูกสาวราซีบานเลิกลาปีโลกประเทศนิวซีแลนด์ให้แบบข้อที่ประเทศอเมริกาประเทศอเมริกาซึ่งโดยนี้เนี่ยได้มันรวมมีการยึดเนี่ยได้มันรวมมีการยึดปื้อพี่น้องบางประเทศแต่ทีนี้เนี่ยอัตราการยึดทั่วโดยสารประมาณจำตั้งเป็นมีโควิด19ต้องลอยกระทัวแต่ละประเทศโดยสีรู้ลอยกระเองโดยทางโดยมันไออัตราการยึดจะอ่อยไปคนมาติดจะอ่อยไปโดยจังรวมเฟสประกอบที่อ่อยผมมีรถเลยที่ลังผมบูนจะจังโตให้ผมบูนรถมาติดยังเขาจะให้บันไดตั้งแต่โควิดถึงมาคือทั่วร้อนที่จำนายดูจานเมนเทนเตอร์เลยไปจีบก่อนนี่คือเป็นขาคอกนี่ไม่ถึงนี้ในท้องประเทศใหม่นั่งกับไทยจะได้ปัจจัยยานะประเทศไทยความมันบานตัวประเทศโลกของไทยกับน้อยกับบานประเทศไทยประเทศสิงคโปร์ประเทศมาเลเซียประเทศไต้หวันหรือประเทศกรีเอ้ประเทศก็เยอะเป็นชัดได้บัตรทองทางไรตีจังจังบานไอ้ที่จะยืมกับเลือกล่างอันฟีเรื่องที่นายที่กำลังสั่งจ้อไอ้ผมไปใส่จับบองโอนจีดได้กับพงแต่เทศกาลไอโซยึดตรงนี้ก็ซึ่งอาจจะใส่พงได้ยังแรงคอมพิวเตอร์ตัวโดยสารแต่ยังจังไอ้มีนจับประธานน้องไอ้มีนทำเบ็ดยึดโดยการลุกให้ดันมีนที่สบายหรือยังที่ตกจังไอ้ยกบาสมสู้โลกบาสมสู้โลกทำราศีให้เมื่อครองประเทศได้ไอ้มันจะมาเยอะเลยทีเดียวอ่ะเดี๋ยวผมยังตีมุ้ยจำจะจังสู้ลูกค้าต้องปฏิการเป็นที่ยื่นนะครับขมกนครชามปีบอลปีที่ให้หนึ่งยื่นเกณฑ์หนึ่งทุนหนึ่งเต็มปีมุ้ยหนึ่งทุนเสี้ยนโลกปฏิการเป็นที่ยื่นลองให้ที่คนที่เราบอกเยอะนั้นทุ่ยจะมาจับเตี้ยให้จะมาจังนิดย้ำจังไอ้โลกช่วยบ่อทรายบ่มพลื้อจะเรียบใจคนโดยเฉพาะใจคุณบ่าวคนเดียสิบางทีคนแค่เอาที่มันย้อนอันสิ่งเดิมแต่ประชุมกันอยู่ที่สามประชุมเราอาเซียนเราประเทศกัมพูชีให้ประเทศกัมพูชีเราเยอะคุยเตรียมจับเนี่ยเราขนมชั่งปีก่อนเราเพิ่งปีทำบกนี่ท้าวิมิตรเขาจุดนั้นอย่าไว้ประเทศกัมพูชี
ให้ตัววิมีพอคาดเอาไว้ครับเราประเทศกัมพูชาบาทให้จำนวนตอนนี้ตาวีไอคุยทำไมจะไอบางคนคลายรวมชีตต่างบ้านโยกกันมาไอซีจำเราไอซุ่มกรุ๊ปโลกชาวราศีไอจำเรียบใจชุดบางคนยังเราต้องไปนี่ไอบ้านตั้งพ่อบาทซุ่มกรุ๊ปใจบ้านสมอคนโอโอนตำรวจให้กระสมจำเรียบสู่บางคนชุนรวมชีตมาสาติดตามเปิดกาได้ปฏิคมาได้ตะทุลแก่เอาทาประเทศประเวณีคือระยะเวลาดับชั่นน้ำมาดองยืมเมื่อชั่นน้ำปีปอนดับปีก็ขมายืมบานเถื่อประเทศประเวณีอันนั้นแม่นเมียนในทาประเทศนึงละอหรือมวยก็คลั่งไอ้บานแก่เอาเถื่อประเทศนี่จังเย่ทาเนื้ออาเซียนนี่คือประเทศนึงคือเกตโตเวณีละหดจังระยะเวลาดับชั่นน้ำคือเวลมาดองขมายวิ่งดอได้จังบางปอนขยมหนึ่งบนเลือกลางทาประเทศประเวณในชั่นนำปีปอนมาภายปีนี้ขยมสมเอาบางปอนในจิตุสนิกจุนบานสนับนี้สมเอาเงี้ยเตาขางคลอยมันติดทาสมภิโตทาให้ด้วยมาได้บานเชียลูกคนสายเทวประเทศประเวณต่างปีชั่นนำปีปอนดับปีแล้วมาดอปีปอนมาภายปีขมุกฉับฉับนี่เฮ้ยហើយងាកទៅ2012បងប្អូនឃើញហើយដោយសារលោកហ៊ុនសែនគឺគាត់បានរណប់ចិនបានធ្វើជាអាយ៉ងរបស់ប្រទេសចិនអានឹងខ្ញុំមិនបាច់និយាយទេបងប្អូនក៏ដឹងដែរថាថ្មីថ្មីនេះរហូតដល់លោកហ៊ុនសែនបានប្រគល់ឲ្យកន្លែងសមុទ្ររៀមនឹងប្រគល់ទៅឲ្យខាងយោធារបស់ចិនទៀតដែលមានវត្តមានกองทัพจันทร์ในเลือดในกัมพูชาคือดอยซาลูกคุณสายนี่เองจังโนเปได้กวาดเพื่อประเทศโปรตุเกสคือกวาดเตาตายเมียนกาควบคุมมวยคลั่งสำหรับประเทศจันทร์ได้เชียเมเชียยองได้กวาดเชียยองระบาดจันทร์นี่เองจังบอมปอนพิจารณาในชั่นนำปีปอนบับปีคือเป็นได้ลูกคุณสายเพื่อประเทศโปรตุเกสคือสิ่งใดทลายก้าระบบอาเซียนคือมันอาจแข่งบานเต้คือโดยสาระบบดูคุณสายนี่คือกดการจึงจันนี่เองเฮ้ยปัญหาได้ประชุมอาเซียนเราไปเลยประเทศมุ้ยได้เพื่อเวโต้จังนี่เย่ทำเหมือนพร้อมโจร่วมเราสิ่งใดทลายก้าร่วมระบบอาเซียนจังกาสิ่งใดทลายก้านี่เต้าปราชัยให้กล้าวปีปราชัยให้ถัดตาประเทศประเทศขมายนั่นคือจำแนงบานไอคืออัดได้บางปอนเราไปได้เยื่อปราใจหายคือประเทศได้เราจมมาอย่างเสียนี่คือเกเมียนกาเรื่องอ่างจมูกเยื่อเกเมืองเงี้ยเกเมืองเท่าโดยซาไว้ได้เยื่อเพื่อนั่นคือก็อัดบานโยกโกลการ่วมระบาดเสียนอยู่มาได้เลยต้องใบเต้าจีเยื่อกึศไตปีพอลไปยาวจันไตไอ้ให้โดยซาเยื่อปุ่งเรื่องอำนาจโดยตามระยะจันได้จีเนี่ยควบคุมอำนาจระบาดลูกหุ่นไซน์จังเศรษฐกิจขมายทเวอเอายืงนึงเมียนกาจกถอยจกถอยนึงเหมือนแมนตรำตาเซียนมาบกเอเวียเปียป้อนตลอดมาห้าอำนาจเวียเปียป้อนตลอดสักกุมมารบสบายสบยางได้เกตติยัวนึงเกชมูระบอยยืงนึงคือวีอัดตัวบานเกชมุกขมายนึงหล่อเร่เต้ากาเกเมืองเงยเต้าไอจังเต้าอันนั้นไอได้เมียนกาขวัญขาดมังเมนเทนสำหรับปีจุดขมายสำหรับมุกนวดระบอยประเทศขมายจังทำไมนี่คือในชั่นนำปีปอนมาภายปีนี้ยืงหนึ่งเคยท่าสกมายืงหนึ่งคลายเต้าเจียประเทศประตูเวนระบาดสีเดียดอาเซียนเดียดจังขยมเมียนกาปรุยบารมตรองท่ากาลปีชั่นนำปีปอนดับปีคือกาดเอลกรุบกรองจันกรุบกรองในเรือประเทศขมายนั้นละมอมพ้องก็มาใต้หมดแล้วไอ้เหล่านี้คือยังเมื่อโลกคุณแสนคือกดดาเงี้ยแต่รอจันนั่นคือทามาร้อยแปดสิบดีกรีแต่มาดองอัดเมียนสปิชเปอร์เลยนั่นคือทางเงี้ยอย่างสร้องแต่มาดองอันนี้ให้ได้ยังเมื่อเคยทากันแต่กลุ่มถนัดต่อตัวตีได้จังเลือกนี้โนเปิลได้โลกคุณแสนคลายเต้าเจียประเทศประเวณระบาดเซียนคือโลกคุณแสนเต้าแต่กันเจอจันต่อตัวตีกันที่มวยเวียปะปอลต่อดาวชุมสมบทจันได้รอไทยกำปองแต่เมียนจุ่มลูกทุนทงอระเวียงประเทศเนาเจียสมาชิกอาเซียนโดยเจียประเทศ
វៀតណាមប្រទេសហ្វីលីពីនប៊្រុយណេអឺឥណ្ឌូនេស៊ីដែលនៅជុំវិញកោះសមុទ្រចិនខាងត្បូងនឹងហើយវាពាក់ព័ន្ធសំខាន់គឺតាក់ទងទៅដល់សហរដ្ឋអាមេរិកដែលជាមហាអំណាចហើយធ្វើឲ្យសហរដ្ឋអាមេរិកគេមានការថ្នាក់ខ្លាំងមែនទែនតាក់ទងពីរឿងបញ្ហាចិននេះហើយបើសិនជាលោកហ៊ុនសែនគាត់នៅតែគិតពីអំណាចផ្ទាល់ខ្លួនរបស់គាត់គាត់មិនគិតពីរឿងជាតិអញ្ចឹងនៅឆ្នាំ2022នេះប្រធានបដូវេនរបស់គាត់គឺលោកហ៊ុនសែនគាត់ធ្វើឲ្យបរាជ័យអាស៊ានដដែលហើយនៅពេលដែលបរាជ័យគឺយើងដូចខ្ញុំបានលើកឡើងអញ្ចឹងវាបាត់បង់ទាំងសេដ្ឋកិច្ចវាបាត់បង់ទាំងមុខមាត់របស់ប្រជាជនខ្មែររបស់ខ្មែរយើងអញ្ចឹងសេដ្ឋកិច្ចនៅពេលដែលបាត់បង់សួរថាតើអ្នកណាអ្នកគ្រោះថ្នាក់គឺប្រជាជនវាមិនមែនជាគ្រួសារលោកហ៊ុនសែនទេហើយមុខមាត់របស់ខ្មែរយើងថាតើកូនខ្មែរយុវជនខ្មែរក្មេងខ្មែរចំនួនក្រោយនោះថាទៅជាយ៉ាងម៉េចបងប្អូនមើលឃើញជាក់ស្ដែងថ្មីនេះបងប្អូនឃើញហើយសូម្បីតែនិស្សិត6រូបក៏បានទៅរៀននៅសាលា West Point នៅសហរដ្ឋអាមេរិកនៅពេលដែលលោកហ៊ុនសែនបានធ្វើក្តុងក្តាងគឺគាត់ឲ្យវត្តមាននៃកងទ័ពចិននៅលើទឹកដីកម្ពុជាហើយនៅពេលដែលគាត់អនុញ្ញាតឲ្យអនុពន្ធសហរដ្ឋអាមេរិកចូលទៅពិនិត្យនៅរៀមនោះបែរទៅជាគាត់មានការលាក់បាំងធ្វើឲ្យសហរដ្ឋអាមេរិកគេកាត់ជំនួយអាហារូបករណ៍ដល់និស្សិតទាំង6រូបនោះហើយអញ្ចឹងវាប៉ះពាល់ទី1មុខមាត់ទី2គឺអនាគតរបស់និស្សិតនឹងបើសិនជានិស្សិតនឹងគាត់មានម៉ែឪគាត់ជាថ្នាក់កំពូលអានឹងវាអត់អីទេក៏ប៉ុន្តែបើសិនជាគាត់អត់មានមុខមាត់អត់មានលុយកាក់អីទេគាត់ត្រូវបាត់បង់អនាគតក៏ប៉ុន្តែ6នាក់វាមិនសំខាន់សម្រាប់បាត់បង់អនាគត6រូបទេក៏ប៉ុន្តែវាសំខាន់គឺមុខមាត់ប្រជាជនខ្មែរយើងតែម្ដងនៅពេលដែលរៀនចប់គេឲ្យរួចហើយតែបែរទៅជាគេកាត់អានេះជាអាម៉ាស់មួយធ្ងន់ធ្ងរមែនទែនអញ្ចឹងងាកមកអាស៊ានក៏ដូចគ្នាដែរកាលណាលោកហ៊ុនសែនគាត់កែប្រែបែបនឹងគាត់ងាកទៅតែចិនគាត់ខ្ញុំចិនបែបនឹងធ្វើឲ្យមុខមាត់ខ្មែរយើងគឺបាត់បង់អញ្ចឹងសេដ្ឋកិច្ចរបស់យើងក៏ត្រូវដួលរលំប្រជាជនក៏ត្រូវមានការលំបាកក្នុងតាក់ទងសេដ្ឋកិច្ចហើយដល់ពេលមកដល់ COVID នេះកាន់តែរឹតរួតខ្លាំងមែនទែនទៀតធ្វើឲ្យប្រជាជនយើងគឺថាធ្លាក់ចុះធ្ងន់ធ្ងរមែនទែនអញ្ចឹងខ្ញុំសូមសង្ខេបប៉ុណ្្នឹងចុះបាទសូមអរគុណបាទអរគុណលោកសៅរ៉ាស៊ីបាទអរគុណមែនទែនហើយលោកពិតជាលើកចំចំណុចល្អខ្លាំងណាស់ហើយនៅក្នុងប្រទេសកម្ពុជារបស់យើងបានធ្វើជាម្ចាស់ផ្ទះហ្នឹងបើយើងសរុបទៅជាលើកទី3មែនទេលោកបាទតែលើកទី3ហើយកាលពីឆ្នាំ2012នោះម្ដងហើយមកដល់ពេលនេះឆ្នាំ2022ម្ដងនៅក្នុងអនាគតខាងមុខនេះឆ្នាំ2022នឹងធ្វើម្ចាស់ផ្ទះម្ដងទៀតហើយដោយលោកបានលើកឡើងនិយាយខាងដើមអញ្ចឹងបើសិនជាប្រការប្រជុំនេះហើយប្រកាសណាស់ហើយលោកខុនសែនប្រកាសជាគ្រប់គ្រងចិនទាំងស្រុងហើយហើយក្នុងពេលនេះហើយបើសិនជាដូច្នោះមែនប្រទេសកម្ពុជារបស់យើងនឹងត្រូវរងគ្រោះពិបាកនឹងទទួលរងគ្រោះផលវិបាកទទួលផលវិបាកច្រើនដោយសារអីដោយសារតែនៅក្នុងតំបន់អាស៊ីអាគ្នេយ៍របស់យើងនឹងពិតណាស់មានប្រទេសជាច្រើនដែលមិនពេញចិត្តជាមួយនឹងចិនទេហើយបើសិនជាដូច្នោះមែនប្រទេសខ្មែរយើងនឹងត្រូវបានគេទុកចោលដោយឡែកហើយគេមិនចាប់អារម្មណ៍ហើយពេលនោះគេនឹងអាចថាមានតការតាក់ទងការរស់ស៊ីគ្រប់សពបែបយ៉ាងនឹងធ្វើឲ្យសេដ្ឋកិច្ចរបស់ខ្មែរយើងកាន់តែមានការស្រុតចុះឬក៏អន់ថយជាដើមអញ្ចឹងអ្នកដែលរងគ្រោះខ្លាំងលំបាកមែនទែនគឺមិនមែនគ្រួសារហ៊ុនសែនទេដោយលោកបាននិយាយអញ្ចឹងគឺប៉ុណ្ណឹងជាប្រជាពលរដ្ឋហើយចំណុចត្រង់នេះហើយគឺពិតជាអណ័យអធមណាស់ខ្លាំងណាស់បើសិនជារឿងនឹងកើតឡើងអញ្ចឹងមែនហើយយើងដឹងច្បាស់ថាលោកហ៊ុនសែននឹងគ្រប់គ្រងចិនទៅប្រកបហើយយ៉ាងណាក៏ដោយដែរខ្ញុំសង្ឃឹមជឿច្បាស់ថាយើងនឹងមានប្រជាពលរដ្ឋខ្មែរយើងនៅក្នុងនិក្រាប្រទេសអស់គ្នាយើងនឹងមិនអោយរឿងកើតឡើងទេហើយយើងនឹងត្រូវនឹងចាប់ផ្ដើមនឹងថាយើងនឹងបញ្ជាក់ចំណងគំនិតនឹងទស្សនៈហើយនឹងធ្វើយ៉ាងម៉េចរៀងគប់ដំណើរនៅសកម្មភាពពួកគេទាំងអស់ហ្នឹងក៏មិនអោយចិនបានដៃទាំងស្រុងក៏ដូចជាហ៊ុនសែននឹងបានចាប់តែជើងចិនតែម្នាក់បើមិនដូច្នោះទេយើងឆ្នាំបាយរបស់បងប្អូនត្រូវការបែបអញ្ចឹងហើយក្នុងឱកាសពេលនេះដូចជាលោកសៅរ៉ាស៊ីបានលើកឡើងមិនអញ្ចឹងក៏ថាប្រទេសកម្ពុជាមិនត្រូវបងរងគ្រោះដោយសារសេដ្ឋកិច្ចខ្វះជីវភាពប្រចាំថ្ងៃការរស់នៅរបស់បងប្អូនទេមុខមាត់អាស៊ីប្រទេសកម្ពុជារបស់យើងនឹងគឺត្រូវគេមើលងាយឬមើលថោកដោយសារតែប្រមុខដឹកនាំខ្វះសមត្ថភាពអកតេចំពោះកិច្ចការជាច្រើនបែប
จังให้ชิมบานกระทรวงมาเป็นนิดชิมบานคงช่วยบรรต่อมาเจ็บให้เหมือนปีตรสได้หนึ่งที่สร้างบอลโลกดาวราศีตะวันนั้นให้ชิมบานกระทรวงกรุ๊ปเป็นเชิญบอลโอนเนสนับต่อหนึ่งกับไอซ์จักรข้อหนึ่งสนับจมูกหนึ่งลูกมาดอกยืงตีปีกลูกผมจะบอกลูกอาร์ตเจ็ดลูกอาร์ตเจ็ดลูกโตวิทย์ระบบยุโรปครั้งเป็นที่ผมไปลูกช่วยบอกสายผมพลื้นโน่จำเลยจังที่ฟังได้ไทยเป็นที่ขึ้นมาในส่วนดอลลูกวิจิตรฟังได้ถ้าตั้งลูกย่อเคยอยากโดยมาได้ได้นอกครั้งไปนี้ไทยนอกครั้งปฏิกรรมจีระบบยืนนั่งในมือกันประชุมอาเซียนไทยอาเซียนระบบปฏิกรรมจีระบบยืนกำลังทุ่มเทประชาเทียบบันในโปรเวนในโลกซาอุดิอาระเบียเลยล้างจังลูกย้อนเคยการตากาโปรเวนให้ทุ่มเทประชาเทียนี่บางข้อถึงได้เอาไว้คลาดดาวปฏิกรรมจีต้าวิไอคาดบ้องเอาไว้คลาดเราประเทศกัมพูชีระบบยืนแต่เต้ให้ลูกครบที่แบบบัตรเบ็ดสูบัตรเบ็ดสูมองเทปบัตรบัตรขยมบาทยูสโรปในไปในบองไซราซีได้บานเลือกหลังบัตรจำพูกัมพูชีได้เตร์เทวีประเทศโปรเวนในขนมชนามปีปอนภัยปีขังหมกในบัตรบัตรซาลังเวนเหมือนเต้บัตรคืออาเซียนเตรียมบานเหมือนกันแล้วขนมโกดาบะโกดาร่วมมวยนำใบตบสกัดระบบกุมารีได้กานั่งได้บาสวัสดีสไลด์โดยสาแต่โลกวิจิตโลกโนปเตไทยไปให้จีเซวาเหมือนบานละอจังขยมคือแต่เราโลกได้หายให้บาสันจะโลกได้โลกติดติดโจมมาบ่อยจังกระทรวงอับจีสไนดอลพรีเมตโดยจีบองโอนเดสนามได้กระปงเต็มจุดจัดดัตอารามนั่งตรองตรับสนับโนอัตนาคลำซาแล้วมาวันนี้บาดส่งกรมจีบันโต้ไอโลกิจัดบาดส่งไปโตฟังได้มันดังทำมูลไฮไอบาดเสียแต่ได้จริงปีประปวนบาดเสวาเสวาคือไอที่บาดเสวานั่งแต่บดเอาสุกาองเลทัสวิปรังทัสเสวานั่งคือประปวนนั่งไอประปวนบาดซาวบาดจังสมบัติสมบัติเจษณะตัวตัวเลือดมาขนมกูบ่มน้องบาตบสกัดระบบกลมในไก่กาบาดให้เจี๊ยกูการวมมวยคือมันประเทศอาเซียนมันลุกได้เฉียดเฉียดกิจการไต่ขนมประเทศได้เจี๊ยสมาชิกอาเซียนโดยนี่บาดตรองจำนวนได้ขยมยูโรปหนึ่งบองซาอุดิอาระเบียก่อนบานเลือกหลายลูกบ่าคือท่ากัมพูชีตะบานทวีจีประเทศโปรเวนในขนมชนามปีปอนดอกปีมาดองหายปนแต่ตะบานปราชัยดอกทมเทียนมวยได้เหมือนทรมีนในขนมประวัติศาสตร์บอกอาเซียนได้เหมือนอาเจนสกัดในคลังการวมบานบ่าดอยซาเมียนกุมมณิจันในปีกร้อยในกาเจนสกัดในคลังการลูกบ่าคือจันทเวอไอตุกสกัดในคลังการวมลูกมันอาเจนบานดอยซาบ่าดอยซาการนุ่งคือเวียดนามและฟิลิปปินส์บานโยกระบียโยกจุ่มลูกก็ปาราไซล์บ่าประชุมก็ปาราไซล์ในสมมติจันทร์ขันตะบงบานโยกมาดักเฟอร์เชียระเบียบเรียเฟอร์เชียระเบียบเรียในขนมกิจประชุมบ่าเกิดประชุมอาเซียนในได้เชียได้กัมพูชีเฟอร์เชียประเทศโดเวนกาปีผมลองชนะปีปอนด์ดอกปีให้สมาชิกในขนมกิจประชุมอาเซียนนู้บานดังท่ากัมพูชีบานลุยดอลสิกได้เปลี่ยนฉบับได้ดักประชุมขนมอาเซียนนั้นเตอร์เอาไอ้มันไตรชนตรุษเป็นนัดมือจิมมอนดอลแต่มันไตรชนบานตรุษเป็นนัดเคยท่าขนมระเบียบเรียนนั้นมีนเลือกยกจมลู่บ่าก็ปาราไซล์ในสมมติจันทร์ขันตะบงนั้นโยมาดักน้องกบีบเรียจันทร์โกเรียงตกมันเอาจริงสิกได้สมรัยรวมบานแต่ดองไอ้จันทร์คือนุชนามปีปอนมาภัยปีนี้เตี้ยบ่ายังคือยังท่ามันตอนนี่มันตอนทำไมยังได้ดักนอมดอยโลกคนไซนั่งอ่ะกัมพูชีได้ดักนอมดอยโลกคนไซนั่งออดบานประดิษฐ์ล้วนปีจันทร์เต้บ่าคือการแต่เอาจนสัตว์รมุดเมนเทนบ่าให้จนคือมันได้ประตูมาให้จิตตาตีการนาช่องบานไอ้คือไอ้นักโดยท่าในขนมกิจ
ประชุมอาเซียนได้กัมพูชีตรวจเจอประเทศปาโดเวนึงคือจนนั่งเลิกนั่งนั่งตบสกัดเดียดบาสันเจียเพื่อที่จมลู่ในขนมเกาะปาราไซแล้วโดยเจียเวียดนามฟิลิปปินส์ลอบบานโยกมาดักขนมระเบียบเรียประชุมบาเกิดประชุมอาเซียนนึงบาสันเจียมีการเลิกลางโยกมาดักทิศคือบาจนคือแรงตบมันเอาเชิงสกัดได้สำหรับร่วมในสกัดได้ทลายการในกิจประชุมอาเซียนขนมชนามปีปอนหลบไปปีโดยเนี่ยบ้านจังสำหรับปอนวิ่งก็ท่าบาสันจีเชิงสิ่งใดทลายการรวมอัดบ้านนู้คือกิจประชุมนู้เวอัดไปยาวกิจประชุมอัดไปยาวนั่นคือมีนเพียบอ่ำมาไม่ได้กัมพูชีได้เตร์ทเวชีประเทศปโดเวนเนี่ยประชุมเลือกตีปีบ้านเลือกตีใบบ้านประชุมเลือกตีใบสมโตบ่าบ่าซั่นชีมันบ้านจบใจติดเซ็งสิกใดคลายการรวมอดบ้านติดคือเจียเพียบอามาหมวยได้นอปีกรอยในมูลเหตุนั้นคือกัมพูชีเอาชนตะตัวยกชนเอาหมกลุกได้เจียเจกโกกกายในขนมอาเซียนจังบรรดาประเทศได้ชีสมาชิกในขนมอาเซียนนั้นคืออาจนั่งโจรวมดักตอนกรรมกัมพูชีติดนั่งทรอบเมียนหายท่าขนมสมาชิกอาเซียนนั้นแต่ยังบรรบานจำท่าประเทศนาคลาเต้คือสนาสมเอาโดชมุประเทศกัมพูชีเชิงปีอาเซียนพงประธานบันดอยเอาบาดเพื่อกีได้ประเทศมหาประเทศกลายปปวนอาเซียนลูกได้โจกโกกลายขนมอาเซียนบาดกิสนาสมเอาโดกัมพูชีเชิงปีสมาชิกอาเซียนพงบาดไอ้ฉันขยมบาดก็รุมปังเคยท่าฉน้ำปีปอนอภัยปีได้กัมพูชีเชียประเทศปโดเวนนี่คือลาตพอลคือมันบานโจกใจให้ลาตพอลมันบานโจกใจนึงคือกัมพูชีขาดบองการแต่ชนะบาทมันเมียนพอลจำเลยไว้ตัวได้สองบาทบาทสมบาทเมียนแต่ตอนนั้นบาทสมจูนตือบองเนี่ยสมรบรวมไปบาทสมอคุณในบาทสมอคุณนั่นลูกอาดอวิเชตบาทได้ลูกปัจเจียบอสไลบันออเบนเต้นให้ปัจจัยจำจำน้อยให้เชื่อเป็นแท้คือโลกเยอะบักๆจำแต่มาดองเรื่องเกี่ยวกับที่ฮอตตั้งปีชั้นปีบอลดับปีให้เราโฮมดับปีนี้ให้โลกบันดังเรื่องไปกราวด์บันในตลาดวัดเราบอกมาอยู่เราโฮมเราทำเบียนกิจจังกิจจังดอกบุญเจงปีสมาคมอาเซียนยังเทียบบันในท่าพักใบโดยเฉพาะสตาร์ทมีในทางอาเซียนยึงมีการตัดตัวละพักวินัยมาดองไทยหรือจะดองไทยก็มาดังให้มาดองไปนี่นู้นแต่มาเรียนจ้าให้มาโน้ตแต่ยานนั่งเตาแต่บุกเตี้ยไทยยึงก็ไทยยึงโยมบุกตัวตกไอหน้าให้ขนมเรียนยึงอย่างโกนขมายให้ยึงแบบมีเชียนโจอย่างขมายมีแบบบุกดังนอปฏิถึงมูลให้ช่วยเอาปฏิกระบอกยึงกลับจะให้ตัวปฏิหน้าแต่เตี้ยได้ยึงอัดบ้านถึงเข้าไอซ้อจนเชิดบอร์ดเต็มมือเกยังได้ปลุกเกยังปลุกเกยังทายยังขมายนักเวียนอ่อนปัจจัยปัจจัยยังมันอ่อนเด้โดยสารประมุขดังนอมประเทศนั้นเพื่อไอประเทศการปฏิรูปยังนั้นเกยมือเงยตั้งตู้เต่าตั้งประเทศธรรมดองขึ้นมาตีฮอการปีชั่นปีชั่นปวนบุรีเก่าสัตย์ขึ้นการนั้นขึ้นสมบัติจีรัชย์ยังเทวการรองจะให้ขึ้นเทวการมุกตัวนาทีกรันบาได้ให้ขึ้นตัวประชุมจมวยนั้นกรมเทวการลานกรมเทวการลานจมวยโตยตานิซาในนั้นให้มีนักไม้มีนักยมเด็กมนุษย์ภายในครอบครัวเนี่ยแต่เนี่ยไอ้กติให้เนี่ยCEO ไอ้ทมนะให้ดาวประชุมเข้มแรงประชุมยังต้องแรงตัวเลือกบนนั่งยีบานภายในแกอ้อยยีมันเนี่ยลาปรามตีหรือดาวตียังกิจการใดโดยให้จองวิ่งเบียนบอลปนสู้ทนายมาบินนะมาบิขมายทั้งไหนเมนี่ไหนมาบิกระเร่สาวกระเร่เข้มมีนักรำทั้งคนละโบนลอยลอยมาอย่างเป็นต่อเป็นเชื่อมประเทศปิดท้ายการรบกันระบบเชื่อมประมาณเคลื่อนจบชาวเมียนเตนบ้านเชื่อมดังทางการเป็นเชื่อมทวีการเงียบเชื่อมตรำตรองแต่ละอ่อนแต่ไม่เกิดเอาเชื่อมคนสมัติเต้าสาวกระเรตัวเองหลักเชื่อมนักโดดกระเรมันเต้าจริงจังนะให้สู้มีในทำไมมีในทางเชื่อมมันบ้านจับรำกินมือเงยขมายที่ดาวละปีกราบมากิดดังทางประเทศขมายต้องปีจันทร์นวลปวดหัวดอกคนแสนเกียรติอ่อนจังบ้านยังรักรู้แต่อ่อการเป็นขมายยึดมือเงียบเป็นภาษาขมายอ่อนดีคือดอยสาแต่ขมายืนเมียนประมุกดักน้อมแต่ทัวร์ออกมายืนนั่งกินมือสนามนึกช่ำส่งแบบเจี๊ยสไนย์เย็กวงกระจอนนั่งเต็มแต่ปนังเต้ให้จังบานส่งใบบองโอนขมายประสัยรวมจิตต่างออกเชียบใบบานชมาธาตัวใบบองโอนแต่โนประเทศนากระดอยโนทางหลังที่นั่งกระดอยเอาจากบองโอนโนจีขมายบองโอนโนแต่เมียนเชียมจวมเชียมจวมจากขมายเตะโต้หนึ่งขมายระดับแล้วยังยืนติดช่วยนี่ช่วยสร้างความเยอะนั้น
เอาเปลี่ยนเพียงไม่ทนายสมาคมสมาร์ทโดยปฏิเสธการของได้ยื่นมาจังบ้านเอาไว้ลึกดีกี่นี้ก็ในจังไอพีกับสมาร์ทเพียบนี่ปีโปรยื่นสักไอนี้มีการเละจ่อมท่าทางเกิดมั่วเกิดยั่วโดยเชียงใหม่มายื่นนักดอยซาแต่ผมบอกน้องไปจุบันเพียบนี่ไอจังไอขยมบาลสมอคุณนะจมพัวลูกลูกจัดในบ้านเรียบร้อยปรับไม่นั่งถึงเรื่องการจัดสังคมทานโดยนำปีปอนไปปีได้ลูกคอนเซนต์ชีประมุขอัตโนมัติมาจากเนี้ยการปฏิการประจุมาทีมยังนั่งให้ขึ้นไปกระทรวงประมาณใส่จากข้ออ่อนตรงเนี้ยเพื่อได้สลับต่ออ๋อลูกน้องเป็นที่ผ่องได้จูนนักบรรทอนลงจมูกนั่งลูกสาวราศีให้ขึ้นจ้องสู่ลูกทำมีดยิงจีจานมีดสมุสนะอาเซียนเยอะบางสมโตประเทศกัมพูชาเราเยอะบางประเทศประเทศในทางประเทศนั่นคือมีดเพียบออกจานะมีกษัตริย์นะเพียบมีอาณาเพียบครั้งหน้าบางจีบบรรดาโอเคนั่งเอาตัวจีบที่เมนมีได้ยึดอันนี้จำได้นั่งยำจ้องไอ้โลกมันเจียปราบทานเพียบออกนะถ้ากัมพูชาฮอนไซนั่งครั้งเว้นบางจีเอาเธอประเทศรื้อมุ้ยดอยซาแต่เว้นนั่งหมดนาฬิกาบางไอ้เจ้าแบบก๊อกนี้อย่างไม่อาการโปรเวทไทยนั่งจีดทั่วจีบที่นั่งอันดับไปไอ้บอมโอนยังโยลไอ้จีบมาเนี่ยคลาโยธาเมายังมีเพียบออกนะคลาคลาจบดังที่นั่งทั่วจีบที่ให้นักคลาเทียอดโยชบัตได้ทำดังไฮไอฉันจะไปนั่งจำบาสโซกโกตัวหนึ่งนี้ตอนโลกชาวราศีช่วยบอกสายแบบที่เราบางโอนเยอะเนี่ยตามความหมายชมกันดูสมอคุณบางโอนได้บานโจลคอมเมนต์แต่ตรงจมวยหนึ่งประเทศโปรเวนหรือบอกประเทศกัมพูชีตามเปิดบางโอนก็ยุ่งไล่เปียถ้าประเทศให้โปรเวนจังเมียนในท่าคือประเทศนั่งเกี่ยวเวลจุ่มอุติฮาสมาชิกอาเซียนนั้นมีดับประเทศจังบามาชนะเพื่อประเทศมาดองจังเวลจุ่มกรุ๊ปจุ่มหนึ่งไอ้คือดับชนะเต้ามาดองทำไมมาดองทีไรจังเปียธาปโดเวนประเทศปโดเวนนั้นเหมือนแมนดอยซาโลกในยุโรปไตรหรือมวยก็ทำไมยืงคลังชมในเย็นนี่เหมือนแมนปังอาไปได้จีรุ่งปิดเหมือนแมนทักทำไมยืงหนึ่งเบียคลังในที่บางแก้วเธอประเทศแมนเน่เปียถ้าประตูเวนนั่นคือดาวเวนได้เกิดเรารุ่งมาเอาขมายคือดาวคานเหมือนบ้านอันนี้ปัญหาหนึ่งให้บ้านในเย่ปีคลังตัวเวนนั่นก็ขยมสมตาซาได้ขมายคลังเม่นคือสมัยอังโกคือก่อสร้างบ้านอังโกวัดก็มาแต่ดาวเมาสมัยได้โจนี่คือกัดก็คลังโดยปีเกนี่เย่ท่าบัวรอกกังสังฮาบัวรอกคลังก็มันได้ไปยับตรองตะกี้ท่าดาวไปจราตื้อดาวไปจราตื้อบ้าอยากปัดนั่งจังบางคนเปิดเต้าขยมมันสาวมันยุ่งไม่ได้กวาดคลังแม่นกว่าเราเรียงไปจราเก้ไปจราตรองท่าเนากระปรมเพียงที่กรงปารีคือยื่นประเทศยื่นกันหลักที่ประเทศตะปไต่เสรีผู้ปะดาวละกวาดวิ่งกวาดใบกวาดดูกระปรมเพียงที่กรงปารีในกวาดเสียงนั้นเวียเต้าแรงเสรีเวียเต้าเชี่ยปลายกาประหุปะเวียแรงประหุปะเวียเต้าเชี่ยไอกระปะจังเอาไว้ในกวาดเพื่อคือตุยปีปีพุบลูกแมนตุยปีปีทอมดาเร่ตุยปีปีพุบลูกจังบางปอนเมื่อเต้ามันบัดยมในเยเวงชายเดกรณาธาบันในเยปีคลังกอดปากายคลังคือปากายเนี่ยนานในเยจับดักกุกมันคลังให้จับดักกุกปากายมานักทำไมคือไอ้เนี่ยบ่จันยวนไอ้นั่งจันบังไงปิ้งกับปงเศร้าอดเมียนคืนจบกุกเอให้บ่คลังจับให้ไปจูนเต่าสองจันเต่าเอารุ่ยครุ่นระดายล์บ่เต้นเอาเลือดปิดพบโลกเมียนเนี่ยนาเกตฟื้นใบหนึ่งเต้เมียนคิดตะกำเมียนอำเภอเอาไว้เนื้อประเทศนะคือประเทศนั่งจีเนียกัดโต้ให้กิดักกุกเนื้อประเทศหนึ่งไอ้มันแมนอ่างตะขยมจันคลาจันเอาแต่จันเธอไอเต้าต่างอ้อประตูใบกิเมียนโตเราหดเราโตกระมันบอกกับสำหรับเนี้ยสกจัดไปจูนเต้าประเทศจันเรื่องไอมันดักกุกเนื้อประเทศครูนายอันนั้นเบียเข้าจมวยหนึ่งฉบับจังเอาไว้ในลูกคุณแซนเธอโดยบางปอนไปเจาะจังกดคลังไอแต่คลังดาวไปจราตื่นนั่นคือคลังแมนอันนั้นขยมตัวสกอไลบ่าออยคลังภายในเศรษฐกิจตำเนาตำนองบอร์เต้ดำใบอ้อยไปจีจุนครูนไอหนึ่งเมียนใส่พีบให้เต่าเมียนมุกมอดสมาร์หนึ่งเกย์โดยประเทศดอเต้ขยมอัดจังอ้อยโดยนิวซีแลนด์ออสเตรเลียอเมริกาไปเย่
ก็น่ะส้มไอ้กบายกบายหนึ่งโดยประเทศไทยประเทศเวียดนามไอ้เต้าบ้านไอ้พวกยืงนารูนเอาตีนังยืงบานปะปะนังยืงเจียกามวยภาษาไอ้ก็ปะแต่วิวหูไฮเปกเอาไว้ได้ลูกคุณสายเฟอร์คือเฟอร์บำพลางจีดบำพลางตึกใดสมใบตะใดก็บัดบังรายปรีเชอร์ทอมจีดไอ้คือถ้าติดตีนเอาสมัยลูกคุณสายหนึ่งคือถ้ารถลุยออกตามมาลองให้เบอร์ในเย่ปีพุ่มมาซาเวงขยมใบติดเต้าปีดาวขยมทุลอบเรียนภูมิศาสตร์นั้นคือทารายขมายนั้นคือมีนกใจปีดาวดาละเมาสมัยลูกหุ่นสายนั้นคือมีละม่อมตุ่มนั้นคืออ้อปลอยหนึ่งปลอยมองคือทำตุ่มหายเก็บแบกชุดวันลิงปลอยสมัยลูกหุ่นสายนั้นใส่ก็ตุ่มนะรายก็ตุ่มเปรย์เชอร์ก็จ้าคือทาดอกก้อมองขยมได้เคยเนี่ยเต็มเคยสมัยบรอสังหาได้ไปจราตื่นหนึ่งมวยหนึ่งไงจังออกุ้นได้บางประโอนในบ้านโจลคอมมันไทยขยมกับบ้านชลายจึงเรียบบางประโอนบ้านประปันหนึ่งไงบาทสมออกุ้นออกุ้นบาทออกุ้นนะลูกสาวราศีลูกในเยจามจำนวนหล่อให้ชีบแซ่คือกลายเด็กบางประโอนขมายยกจังสนับให้ลูกในเยตะความกาเปิดบาทจิตพฤติการการลางหุ่นมาหายจิตเรื่องเปิดนะให้ลูกซ้ำลูกหุ่นแสนดาวไปจราตื่นคือชั่วโมงละใบมันตั้มแต่งนกครองปฏิกรรมบัญชีระบบยืนเต้พบโลกแต่มาลองสมัยตามบริกังบุกยมบาทครอบแต่จูบชั่วโมงหนึ่งเซนเตอร์ดำนางเรียบร้อยไอ้นั่นเกิดอาหุ่นแสนไปจราตื่นโดยขี้นี่อัปสิทธิ์ดีเกย์มั่งคือจริงจังบ้านในบ้านละใบโง่ไปจราจรบ้านไอ้มาเม้นแต่ยืนจนยืดท้ายนั่นเย่เต้จำได้นี่คือลูกสาวราศีบานเลิกลางนี่คือละใบละใบปิงตัวที่ปีพบโลกบาดดังลือให้ช่องช่องจุดเรียบทางในข้างประจักษ์ตื้อลำใบคลังแมนเต็มแต่ใบโตจีเกกรบสลังช่องเยกาปิดมาเป็นช่องกรบสลังซ้ำลังซีโตประเทศนากระดอยลูกซ้ำลังซีโตตีนากระไรนาเกกรบหนึ่งเกสมาคมเกสกอลจราอันเชียงโลกคอนเซนต์ตัวเตี้ยให้จำนวนจังนี้ลูกซ้ำลังซีเหมือนตอนบ้านเฟอร์ชีประมุกดังนอมอีเหมือนไงเด้ปันแต่ใบโตจีเกเอาดำไล่เลิศลบปันแต่ลูกคอนเซนบ้านทัวร์ผมบอกดักน้อมเราหดดอท่าจิตเชียร์สายสับชนามแต่หายนุ๊กโน้ตเกย์มันเอาดำไล่โน้ตน้องแก๊ปในปุ๊กเกย์โยธาคนแซดบ้านอำนายบ้านอำนายหรือบ้านตัวตีดำนายต้องอ่านนั่นคือมันเป็นดอยซาใต้ปีเชียร์บรอดบอชนาวด์ด้วยก็ดำไปช่วยเรื่องไอ้กัดทัวร์จีบทีเรื่องแต่มาได้ดีดอยซาแต่กวดนั้นคือท่าสำหรับจัดมันเป็นวิญญาณใจดีดอยซาแต่กวดนั้นคือลุยปัดล้ำพลันโยสลักชนาวด์รบปีเชียร์บรอดชันเตะรบปีเชียร์บรอดจำนวนที่ไอ้ทัวร์กัดการกากันแต่ยูครูซาเราบอกก่อนกันแต่ทอกบางยืนยืนฮะทอกเทียบยืนโชว์เป๊กยืนกันสับจ้องโน้ตดำไหลอันนี้จำได้ยืนรึเปล่ายืนพยมแต่อันนี้อัดมาในยีบังเพลิดบังพลาวไงทีบังบังโอนจังดังจังโย่บังโอนหนังเสื้อผู้บังปฏิกราแต่เต้แต่เต้ที่ยืนต่างอ้อในน้าก็เกิดดังยืนคนสายใดบังจังเชื่อบังกันแต่ท่าสู้ลูกสาวสิปันดังจ้องบางปีเรื่องปฏิบัติที่มุ้ยให้ลูกน้องกับพี่นิกมากระจองสบายใส่จักรออกลงเนี่ยมิดเนี่ยสลับต่างอ้อไอโจรูมนั่งต่อการสลับจมูกนั่งเวทมันยิงปีปีมันร้องเพี้ยแต่สุดลูกโยกเคยอย่างโดยบันไดได้ลูกลูกคนแซนแต่ลูกจีบร้องคลั่งอ่ะแต่คลั่งเป็นเมนเต้แต่ลูกสอบต่อตามลูกสาวราศีได้เต้ที่กับลูกโยกเคยท่าก็จีบปุ๊บจีบมาคลั่งเมนเต้บาดไทยส้มลูกวิจัดได้ช่วยช่วยมาสายแบบพื้นกับไหลเราทั้งท้องปีพรุ่งกับเรานี้ลูกสาวราศีเลิกลังทักกันลังไปจากตึกบัดบังตึกบัดบังใดเหมือนกาเปียตึกใดเปรย์เชอร์บังบูตะเลไอเต้สมบัติเบียกใช้เต่าจมจะตุ้มบ่อไอ้เราเน้นกระทำเดย์ฮันฮอยเอาไฮกรอยกรอยไปแต่ลูกคอนเซนการการน้องปฏิกรรมแบบยีชีจิตสายสับฉลามหนึ่งให้มาดอปนิดจำจังสู่ลูกวิจัดของได้แต่ลูกโยคืออย่างไม่บล็อกลังยืนมวยนี้ตาวีปิดจิตคลังปิดประกาศมีสารนัยสำหรับสำกอตุกนู้อยขมายืนกรุบนังโบชีตัวไงกระไรหรือมวยก็ก็ชีบบาร์ร็อกคลังปัจจัตติบังพลายนู้ทอมาชีสมบัติบอชีบาทสมกรมเจยบาทสมกุลชาบาทบาทจำปูบาทกาอ้อยดำไรกอดน้องข้อขณีบาทโดยจะบองไซราซีบาทอ้อยชมุกกอดทาชีบบาร์ร็อกคลังปัจจัตติให้จังนะบาทบาทสำหรับโอนเวงโอนทาลูกคนแสนชีบบาร์ร็อกคลายบาทชีบบาร์ร็อกคลายกัมปูลคลายบาทกำปูลมหาศาลคลายแต่ดองบ่าคลายสมัยแต่สมเอาโลกสมรังสีบ่าสมัยแต่ชั่วโมงเหมือนจองเลยอะไรช่วงอุติฮอท่าคลายโลกประเทศสมรังสีดอยซากรเมียนอติปูลปิภพโลกตัวสกอลเนอเกชั่วโมงบอกกอดเตอร์ปฏิหน้าของเกย์กรบรอบอ่านสไลน์บ่าโดยบ่ง
ทึมลอดบานรีบรอบทางดามเหมือนเชิงถ้าเกิดตัวสกอลลูกประเทศสมรังสีเจียงสกอลลูกคนใส่บ่าเชิงถ้ากดคลายลูกประเทศสมรังสีจะชอบปลุกลูกประเทศสมรังสีมีอัตตะปุลเชิงกดมันเห็นเอาโจ้สระขมาได้บ่าปนใต้วิออนบ่มพดนู่นออนบ่มพดตรองถ้ากรองแต่ขยมชีสกรรมมาจนกับไปกับปกกับลูกคนใส่คลายได้บ่บ่าคลายออกเห็นเอาขยมโจ้สระได้บ่าคลายคลายตั้งปีสกรรมชนก็ไปกับปกโดยจะขยมหลังมาบากรมันคลายติกดเอาขยมโจสระบัดได้มันเมนกดบล็อกพาสปอร์ตสกัดไอเจงดิกาตามจับไอจับครูนหลุดมาดอลปีนี้บ่าจังคือเอาสำหรับขยมเอาชมุดถากดจีบร็อกคลายบ่าบร็อกคลายคลายนั่งมหาศาลคลายบุพพดบ่าไอเลือกบ่าโจโจเดตึ้งขนงเปียปอนอาเซียนได้จังเปียปอนนั่งชมุกบร็อกคลายนั่งบาดยังในจำบานไอ้ทาการปีอมลองชนำปีปอนดับบุญจงชนำปีปอนดับบุญคือปมบุญวิจิกาบาดปมบุญวิจิกาคือประดิกาในโลกประเทศสมรสีประกาศเมตตาภูมิในวัดบาดคือพลุกตะพลุกใดบาดเอาตื่นสมรรถโจลตื่นขนมประเทศกัมพูชายังเว้ยสมัยแต่บางคนโปรโกขมาเยอะในขนมประเทศไทยนั่นก็กอดเตรียมครัวรวยจิตราใจบาดปัตไตโลกคนไซน์เว้ยบาดกดคลายระเบียบนาคละตีมุ้ยกดคลายลูกซอมยังซีโจม้าดอยปราพิศากุมเรียมเอาโจม้าเลื้อนม้าขนอเตรียมบ่าเตรียมสันกับเพลิงต้นกับเพลิงทอมเตรียมจำบ่าอันนี้กดคลายกดปราพิศากุมเรียมตามปึ๊ดยังดังทางกดคลายใช่บ่าสันจีบ่าสันจีกดเหมือนคลายเต้กดจำจับดอยสรูเลยเอาเมาตามสรูเมาดอยจับดอยสรูจะไปปรากับเพลิงทอมกับเพลิงต้นใช่บ่าตีปีคลายมวยเตี้ยดอกคลายท่ากลุ่มเรียมมันคลายให้คลายโลกประเทศสามสีเนื้อแต่เมาบ่าสนาส่งเดือบตีอาเซียนบ่าเตจีสมาชิกอาเซียนนั่งมันเอาไอ้ชั่วโมงสามแรงสีนั่งชนะดักนอมกันนะปะสังกูจีสำคัญสำคัญนั่งบ่าโจลตึกใดดอกบ่ประเทศได้จีสมาชิกอาเซียนโดยขี้นั่งบ่ามันเอาไอ้ฉลองกัดมันเอาไอ้จวนตึกใดบ่าคนไทยอักษรได้เมียนไทยมุ้ยได้ทัวร์ตามบ่าไทยบ่าอยู่รอนมันตรีไทยบ้านทัวร์ตามสำนักระบบโลกคนสายคนไทยโดยเชียร์อินโดนีเซียมาเลเซียมันตรมไทยพูดดังมันลือมันทัวร์ตามสำนักคนสายที่ไทยมันเตียงอันจึงโลกประเทศสามหลังสีมาเตียงสำนักเกิดในน้องตึกใดบอกเกย์ตัวละติดบ่าฉันเคยทักการคลายระบบโลกคนสายนั่นคือวิคลายแมนเทนจังสำหรับพี่น้องคือเอาอิชมุท่าคือเชียร์บรอคลายใช่ป่ะบ่าคือสมบัติของบ่าบ่าออกคนนั้นโลกวิจารณ์การปิดโลกซาวราซีเย่คือมหาสันเทาโลกโอนเย่ก็มหาสันเทาปีพรุ่งโลกก็คลายยังไงบ่ากระดาบจัดตื้อนุ่มวิการปิดนะต้องการการคลายนี่ไอ้แต่ถูกดาบจัดตื้อบ้านเราบรรลุดาบจัดตื้อคือมนุษย์เฮียนดีกัดคลังเมนเป็ดกัดคลังอับจัดตึ้งไม่ได้ทำมนุษย์ได้ดาเข้าเมื่อเกมนำเสนอตามเราครบเพียงกับอาโจบรีไม่ได้ทำอาปูดาเกย์เนี่ยนะไม่ได้กัดคลังอับเราโตไม่ได้ทำกัดคลายยังไงมันจัดตึ้งไม่ได้ทำมนุษย์ได้คลายกับสายนี้มนุษย์ดอกอัดเมียนสมัติเพียบเปิดประกันอัดเมียนกาชื่อเจี๊ยเลยครูนไอ้ส้มใบแต่ครูนไอ้เมียนกองตัวเมียนกองตัวเมียนกองกำลังกระดับอาวุธยุทธปนให้เมียนกับเพื่อนตัวกับเพื่อนทั้งครบสับแบบยังเตรียมจำจับประชุมจุส้มใบแต่จำมีนโอนจะโดนมวยทัวโยทีจะมวยคนไทยนั่งเย็ดตรังทัวร์ไปรีไอโอเคประชุมมันทั้งไอพีใบดองประชุมหนาหน้าเราดัดทัวร์นี่ทัวร์นู่ปัดจังกร้อยอัดเฮียนดัดได้นู่แต่คลายดัดได้บ้านในแต่โอนเย็ดเรานะกัดเฮียนกับจ่าตื้อกับจ่าตื้อนั่งมีในแต่คลางไอแต่เกย์ต้องอัดที่อัดทัวร์อยู่พบโลกมีแต่กดมาได้ไอจำเลยนี่ปัจเจศาปัจเจบาวิ่งตลอดบาวิ่งทางก็คลายนี่ไอ้บัตรกันดาวปัจจัตติจังเนี่ยตั้งปีบ่อสายนี่ตามเรานักบอกโอ้ในสนามประกันจุดจุดจัดนัดรามไฮนึงนึงยกตัวสายจมอกเราเลยไอ้ก้อนได้หนึ่งคือจะมาทางจังก็มีพวกเราสร้างระบบโลกตั้งปีระบาดเลือดลางนี่ไปจำจำน้อยอย่าบอกโอ้ทำไมเราเซลูเจตจับสนามไทยจบก่อนจะเรื่องเปิดพังได้จังเรานี่ย้ำจังสู่โลกตั้งปีมาลองเทียบไทยเราชนะโซมปมใบสายจักรโคลงเนี่ยก็โดยเฉพาะเนี่ยสนามให้มันต่อการสตาร์ทมันจะสตาร์ทมือมันเขี้ยมให้หนึ่งเขี้ยมบาดหนึ่งสู้ตลอดแบบมันยืนตีมุ้ยให้จำนวนนี้คือเตะตรงประเทศระบาดที่พูดระบาดยืนสนามให้ยืนจับมันหนึ่งจ่อให้บอกโอนบาดโยชมาให้ทาเขียน
ทัวร์ชีพทีมได้ชีพจับเตียนุ่มเมนโดยสายยิงคลังกุกไก่ตีคือโดยสายแต่ดาวเวนโดยลูกสาวราศีบันเลือกหลังจังดาวเวนดาวเวนช่องยมทัวร์ดาวเวนลูกสาวราศีลูกสาวราศีเพื่อปัจจัยดังฉบับนั้นหลักแต่พอจะเอายืมเหมือนปันพอออตีมันไอคลายจะได้อะไรการรวมบานมูรุบานตีโดยสายแต่คนแสนเอาทัวร์การกรอมนอกระบาดเช่นจังโคไดโตรจึงเช่นให้จังจำในตรงนี้ยังชื่อชักหาประกันจิตอ้อยเสียงยืนนั่งกินเหมือนเป็นจันทร์คนสันดีในอนาคตนู้นปฏิกรรมประชุมบางยืนหนึ่งบัดบกบดท้ายก็ไอ้ข้ามีตัวเช่นปีเสียงได้ปัจจัยยืนสังคมทำมันดอกหนักมุ่งจับแต่ยานาคาไม่จังจิตกับโอ้แม่ต่อสายมุ่งหาลูกซ้ำหรือลูกคนแสนทวีจิตประจักษ์เนี่ยลูกคนนั้นก็ทำมุกช่างบนใบปีนี้มันเป็นดาราก็พลังกดตุกแกก็จ้าชาไปต้นสาวไอ้ที่ยืนดาราเวนกัดดาวบัดเวนกัดดาวจังสมอคุณปนังไทยเรานี่คือสมจังสนับนุประสาทกับโดยจิตคล้ายแบบลื้อเวทมาดมายืนตีมวยบรรดาเตี้ยนุกราบจิตบอลมือที่คือตาลงซ้ำยิงซี่กลองอริยะเพ่กลองเมาทำไมทำไมนี้มีตำเน่ตำโน่งจองสปอนเมตถึงมูลบอลอาซีในระบบยืนนั่งเรื่องการแต่เมียนพิษแต่หมดคลังเมนเทนไอเข้มจังสู้แต่ดาวลูกสาวราศีทองแดงตาลูกโยเคยขาดตาการพูดแบบลูกซ้ำหลังที่พูดแบบนี้ตาวิมินพอจำเล่นย่ออย่าไปคลาดเราประเทศการเมืองระบบยืนให้เราติดตามชี้กระโดดเตี้ยโตกับเราคณะปัสกุชิตทองได้บาดาบัตรที่ไอ้ลูกผมคืนเราจุดบ้านจะส่งผมชื่อบาดาใบบอมโอนมาประสิทธิ์ดวงที่ได้กับพงศ์ศักดิ์ก็มาช่วยซับไซด์ดับลงโคระเบียนนึงตอนเนี้ยเราเตะเด็กก็มาดูรวมสนามไทยอ้อยบันยุลกันเลยใช่ไหมแต่ก็ทำความแปลกใจนะในยกจะตกด่าตำเนตตำโนกจ้องสปอนเมจจูนึงอาซีบางยี่อาซีเยอะหนึ่งลงตรงตะบอนอาซีเยอะหนึ่งแต่วินิจพ่อไปจ่อยเอาไปต้องปฏิกรรมกูเชื่อมือเชื่อมต้นตรงเจอดัดออกคนโฟนตำรวจให้มันนั่งคือโฟนบานเลิกได้ปีปัญหาได้ลูกเทียนซ้ำหนังซีกวาดบานตำเนี่ยตำนองหล่อตู้เตียงปีพุบโลกเจ้าสไลน์เนวอาซีอาคเนยังนี้คืออาเหล่านี้คือเมียนประเทศสมาชิกจีจันได้เอาลูกประเทศสามราศีคลายเต้าเจียประเทศสะกุมประเจียตะปไตเนวอาซีอาคเนนี่ให้เป็นได้ลูกประเทศคลายเต้าเจียประเทศสะกุมอาซีอาคเนเนวประเทศกัมพูชีเนวตมอนอาซีได้เมียนประเทศจีจันความตรอเพื่อเอาประเทศจันรอไงนี่คือประเทศจันเมียนกาทนางทนายเมียนปฏิกรรมทำมันตัวตัวสกอลลูกประเทศมันตัวตัวสกอลกรมสหกุมได้เรียบจำระบบประเทศมาจุ่มล้วนได้เอาลูกประเทศเพื่อเจียประเทศแนวอาเซียนนี่คืออันนี้ให้ได้ยืมมือเขินท่าอาไว้ได้ลูกประเทศกัมพูชาคือกัมพูชาจอมจมหน่อยเราเป็นได้จันปฏิกรรมธรรมดาการยืมเถื่อวิมีนประเทศได้ประชังจมูกยืมคือประชังนาวกูกาหรือบาลูประเทศได้กัมพูชานี้แต่ต้องมุ่ยคือโดยประเทศอาเซียคะแนนนี้คือกลางเต้ากิมีนกูกามุ่ยตรองท่าบาสมาชิกอาเซียนนั่งอ่ะมีประเทศนาได้มีปัญหาไอ้การล้างคือประเทศอาเซียนนั่งมันลุกได้โจเล่ปฏิหารโดยประเทศพูมีได้รอดไงนั่งคือรอดทาปีบาลได้ดักนอมเต่าดอยรอดทาปีบาลยูเทียได้เพื่อรอดหารอดทาปีบาลสลบฉบับในระบบในสไลอิงซานสุจีนั่งคืออาเซียนนั่งมันลุกได้ก็เป็นแต่เรานั่งคือการดักนอมระบบลูกประเทศคือปนโอปีปัญหาหนึ่งสมาชิกอาเซียนนะได้เมียนปัญหาไอ้การล้างคืออาเซียนเต้าแต่ลูกได้ดำไม่โจช่วยอันนั้นชีเรื่องมวยได้ตรำเต้าชีเรื่องมวยได้ปิดนกขนมสหกุมนกขนมโลกนี่คือเต้าจังบางคนพิจารณาบางยื่นเชียร์สมาชิกรบบอครัวซาหรือมวยก็สมาชิกสมาคมมวยให้นกเป็ดได้สมาชิกสมาคมนึงเมียนปัญหาไอ้การล้างไปยังไทยเหมือนการเงียบชมไหมอดดังไงอดเห็นลูกใดเลยยังยืมประกาศสมาคมหนึ่งยงมาเพื่อไอ้เจ้าสไลน์เนาอาเซียนนั่นคือเกอลูกประเทศกัดกัมพูชาตรุษไทยกัมพูชาเพื่อไก่ปีฉบับหนึ่งจะไงเพื่อไอ้จันเมียนปฏิกรรมก็เป็นไง
នៅពេលចិនប្រតិកម្មគឺប្រទេសលោកសេរីខាងលិចជាពិសេសសហរដ្ឋអាមេរិកគឺគ្រប់គ្រងនៅអ្វីដែលជាគំនិតល្អល្អរបស់លោកប្រធានចឹងហើយបានលោកប្រធានសំរងស៊ីស្វ័យត្បិតតែគាត់មិនទាន់បានទទួលដឹកនាំជានាយករដ្ឋមន្ត្រីខ្មែរជាអ្នកដឹកនាំប្រមុខរដ្ឋរបស់ខ្មែរក៏ប៉ុន្តែស្នាដៃរបស់គាត់មានស្នាដៃគាត់មានបងប្អូនមិនបាច់អីខ្ញុំលើកឧទាហរណ៍ខ្លីមួយឲ្យបងប្អូនពិចារណាគឺនៅពេលដែលគណៈបកហ៊ុនស៊ីបិចកាន់អំណាចអញ្ចឹងលោកប្រធានសំរងស៊ីคล้ายទៅជារដ្ឋមន្ត្រីហិរញ្ញវត្ថុហើយរដ្ឋមន្ត្រីហិរញ្ញវត្ថុនេះបងប្អូនបើនិយាយពីលុយសម័យហ៊ុនសែននេះគឺថាផ្អៀងប្រទេសគឺជាកលែងខ្លាញ់កលែងដែលលុយកលែងដែលធ្វើមហាសិទ្ធិបងប្អូនមើលអានឹងខ្ញុំមិនបាច់និយាយអំពើពុករលួយគឺមន្ត្រីរបស់លោកហ៊ុនសែនដែលនៅក្រសួងហិរញ្ញវត្ថុនឹងដូចជាឆុនដូចអីនឹងសັບសង់តែជាលុយរាប់សិបលានដុល្លារហេតុដូចម្តេចបានជាលោកប្រធានសំរងស៊ីទៅនៅកលែងខ្លាញ់ក្រាបនៅលើពងទៅហើយបែទៅជាគាត់ដើរចេញនេះដោយសារអីនេះដោយសារឆន្ទៈស្នេហាជាតិរបស់គាត់តាំងពីឪពុករហូតមកដល់កូនអានឹងហើយដែលខ្មែរយើងបានបន្សល់នៅពូជមួយក្របនេះដើម្បីទុកឲ្យបណ្ដោះកូនខ្មែរតទៅទៀតហើយបងប្អូនមើលថាតើរាល់ថ្ងៃខ្មែរណាដែលអាចយកមកប្រៀបជាមួយគាត់ពីបញ្ហាដែលបំបត្តិអំពើពុករលួយដែលមានការចេះដឹងដែលហ៊ានលះបង់សុំបីតែគាត់ធ្វើនយោបាយផ្ទះរាប់រយកន្លែងនៅស្រុកបរាំងលក់ខ្ទេចដើម្បីអីដើម្បីជាតិបងប្អូនដែលមានឥឡូវបងប្អូនមើលអស់លោកដែលចេញពីសម័យប៉ុលពតមកបាត់ដៃតាទេនឹងទាំងគេទាំងគាត់គឺបាត់ដៃតាទេទាំងខ្ញុំក៏ដូចគ្នាមានអីមានតែខោអាវមកកំភ្លេហើយជាមួយនឹងឆ្នាំមួយយកមកដូចគ្នាតែរាល់ថ្ងៃគាត់ទៅជាអីគាត់រស់ស៊ីអីបានគាត់ខ្លាយទៅជាមហាស្ដីខ្ញុំមិននេះទេអ្នកដែលគាត់រកស៊ីតាមសុចរិតអានឹងជារឿងរបស់គាត់ក៏ប៉ុន្តែអស់លោកដែលគាត់ធ្វើការនោះប្រាក់ខែបើមកជំនាន់មុនខ្ញុំនៅសូយោដីប្រាក់ខែគិតទៅអត់ទៅបាន30ដុល្លារផងនឹងហើយបើមកជំនាន់បងថ្លៃខ្ញុំបងខ្ញុំដែលគាត់ធ្វើការពី79មកប្រាក់ខែមួយខែបានក៏16គីឡូនឹងអានឹងសូមឲ្យបងប្អូនយើងមើលជាក់ស្ដែងគឺវាកើតឡើងពីអំពើពុករលួយអញ្ចឹងអាការពុករលួយនេះគឺមនុស្សយើងភាកច្រើនកាលណាទៅដល់កន្លែងខ្លាញ់ហើយសង្ងំបូមឯងតែលោកប្រធានសភរស៊ីទៅដល់កន្លែងខ្លាញ់គាត់អត់មានគិតពីរឿងខ្លាញ់មិនខ្លាញ់ឯងគាត់គិតពីរឿងជាតិថាតើបាត់លុយជាតិយ៉ាងម៉េចអ្នកណាពុករលួយអ្នកណាមិនបង់ពន្ធសូម្បីតែថេងមុនមកចំនួនហ្នឹងគឺថាលោកប្រធានសភរស៊ីគឺថាប្រយុទ្ធប្រឆាំងជាមួយនឹងសិទ្ធិខ្មែរចំនួនហ្នឹងគឺដោយសារអីដោយថេងមុនមកហ្នឹងមិនព្រមបង់ពន្ធគ្រប់ទៅឲ្យរដ្ឋអានឹងឯងដែលមានការតស៊ូអញ្ចឹងហើយកិត្តិយសគេឈ្មោះរបស់លោកប្រធានដែលគាត់កើនឡើងមកគាត់មានរហូតមកដល់សប្តាហ៍នេះគឺដោយសារអ្វីដែលគាត់ធ្វើយុត្តិធម៌ត្រឹមត្រូវមិនកេងប្រវញ្ចមិនពុករលួយហើយមិនត្រឹមតែប្រជាជនខ្មែរទេគឺប្រជាជនពិភពលោកគេមើលឃើញបែបហ្នឹងអញ្ចឹងហើយបានយើងមើលទៅតម្លៃរបស់គាត់ដែលកើតឡើងគឺដោយសារបញ្ហានឹងឯងបាទសូមអរគុណបាទអស្ចារ្យណាស់បាទដែលសូមអរគុណម្ដងទៀតលោកសាវរស៊ីលោកបានលើកឡើងចំចំណុចទៀតហើយហើយការពិតលោកនិយាយតាក់ទងរឿងការលោកសំរងស៊ីបានតំណាក់តំណងចងសម្ព័ន្ធមិត្តជាមួយអាស៊ីហើយខ្លាយទៅជាប្រធានអាស៊ានយើងសូមតបងសេវាខាងបងដូចអត់លើដាច់អត់លើហ៎លើវិញហ៎លើវិញនោះបាទបាទបាទជួយបាទសូមអធិស្ឋានបាទអញ្ចឹងអត់លើទេបងអត់លើអត់លើទេអញ្ចឹងបែរមកពីចិត្តឯងវិញហ៎អញ្ចឹងបងខ្ញុំលឺទេបងខ្ញុំលឺច្បាស់បាទខ្ញុំលឺច្បាស់ពីចិត្តបាទអូបែបមកពីខាងបងអូនអញ្ចឹងបាទអញ្ចឹងសូមជួយតទៀតបាទបាទសូមអធិស្ឋានហ្នឹងហើយខ្ញុំបាទសូមអរគុណណាស់ដល់លោកសៅរ៉ាស៊ីម្ដងទៀតហើយដោយសារលោកបានលើកឡើងចំចំណុចសំខាន់សំខាន់ហើយបានដឹងពីប្រវត្តិរបស់លោកសំរងស៊ីច្បាស់ជាក់ហើយធ្វើឲ្យបងប្អូនខ្មែរដែលស្ដាប់ហើយកាន់តែយល់ច្បាស់ថែមទៀតហើយលោកសំរងស៊ីបានមានទំនាក់ទំនងចងសម្ព័ន្ធមិត្តជាមួយនឹងអាស៊ានហើយគាត់គេចង់លើកគាត់ធ្វើជាប្រធានអាស៊ានយ៉ាងទៀតផងអញ្ចឹងមានន័យថាបើសិនជាគាត់ជាមនុស្សម្នាក់ដែលចោលអាស៊ានមនុស្សម្នាក់ដែលគេប្រវាញ់មនុស្សដែលគិតតែពីរឿងទួលនាទីលៀកសការៈឬក៏ថាថាពុកលួយឯស្ដាមហ្នឹងអាស៊ានយើងក៏គេដឹងដែរគេមិនអាចលើកឡើងលើកគាត់ឲ្យធ្វើជាប្រធានបានទេហើយយើងត្រូវដឹងថា
តើគេអាចលើកលោកហ៊ុនសែនឲ្យធ្វើប្រធានទេប្រកាសណាគេមិនអាចទេអញ្ចឹងមានឲ្យតម្លៃបាទគេឲ្យតម្លៃលើសលុបទៅលោកប្រធានសមាគមរបស់យើងហ្នឹងហើយយើងទាំងអស់នេះមិនបាច់ឆ្ងល់ទេចំណុចនេះគឺពិតណាស់ជាក់ស្ដែងណាស់ហើយដោយលោកសាវរាស៊ីបានលើកឡើងមិញថាលោកចាំនៅកន្លែងហេរ៉ៃវត្ថុកន្លែងតែខ្លាញ់ដែលអ្នកណាក៏ចង់បានកន្លែងហ្នឹងហើយលោកសំរាស៊ីដើរចេញមកខោតាទេខោសិនថាខោមកចកេះអាមួយក្រលហេមមហាមសប្ដថ្ងៃបកសក្រូជាតិបើអត់មានប្រជាពលរដ្ឋជួយគ្រប់គ្រងតាមម្នាក់មួយរៀលម្នាក់ពីររៀលដើម្បីជួយបកទេសក្កលជាតិយើងមិនអាចមានដំណើរការបានទេអញ្ចឹងលោកសំរាស៊ីបើគាត់មានលុយរាប់ពាន់លានរាប់រយលានដោយហ៊ុនសែននេះក៏ដោយក្រុមបកពួកហ៊ុនសែនមែនលោកមិនមែនសប្ដថ្ងៃនេះមិនឲ្យប្រជាពលរដ្ឋនឹងម្លេះជួយប្រជាពលរដ្ឋមិនដឹងជួយប៉ុណ្ណាទេសប្ដថ្ងៃផ្ទះរបស់លោកបាត់ផ្ទះរបស់លោកជាច្រើនខ្នងត្រូវបានលក់ចេញឲ្យដើម្បីយកលុយមកធ្វើនយោបាយអញ្ចឹងមានន័យថាយើងមើលឃើញជារឿងពិតបាទយើងដឹងរឿងពិតឃើញរឿងពិតថាការលះបង់របស់លោកពិតជាជាក់ស្ដែងណាស់មហិមាអស្ចារ្យណាស់ហើយចំណុចត្រង់នេះដោយលោកសាវរាស៊ីលើកទៀតថាតើមានបរិះណាដែលអាចយកមកជំនួសគាត់បាននៅក្នុងបច្ចុប្បន្នភាពនេះគឺមិនទាន់មានទេខ្ញុំមិនទាន់ឃើញមានបរិះណាម្នាក់ដែលអាចមានសមត្ថភាពស្មើនឹងគាត់នៅឡើយទេខ្ញុំអត់ជឿខ្ញុំអត់និយាយថាអត់មានទេអនាគតទៅប៉ុន្តែបច្ចុប្បន្នភាពនេះយើងអត់ទាន់ឃើញតាំងពីសមត្ថភាពតាំងពីលទ្ធភាពតាំងពីសមត្ថភាពតាំងពីប្រជាប្រិយភាពបាទអញ្ចឹងអាចំណុចនេះឯងដែលយើងត្រូវការមនុស្សដែលជួយអុសជួយទាញយើងហ្នឹងឲ្យដល់ត្រើយរួចហើយចាំយើងទៅគូតទៅទៀតបើសិនអនាគតប្រពុកបើគាត់ចាស់ជំនាញគាត់មិនអាចធ្វើការងារបានទេយើងសង្ឃឹមថាមានតពុកស្មារតីសកលដូចប្អូនវិចិត្រឯកដើមឡាក់នឹងអាចជួយការសង្គមកាយកម្មរបស់យើងហ្នឹងឲ្យកាន់តែប្រសើរយើងជ្រើសរើសថ្នាក់ដឹកនាំប្រមុខរបស់ដូចជាថ្មីអញ្ចឹងពេលនេះយើងអត់មើលឃើញណាម្នាក់អាចអុសទាញនាវាគណៈបក្សប្រជាជនទៅទៀតសង្គមខ្មែរយើងនឹងឲ្យងាកមករកលទ្ធិប្រជាធិបតេយ្យបានទេក្រៅពីរូបគាត់សង្ឃឹមបាក់3 10 20បាក់ដែលបង្កើតថ្មីនេះបងប្អូនសង្ឃឹមផ្កាយលើមេឃបើខ្ញុំមិនមើលងាយពួកគាត់ទេតែបើពួកគាត់ចងក្រងចាប់ជាចងក្រងប្រមូលផ្ដុំទៅកម្លាំងហើយរួមរគ្នាខ្ញុំជឿថាអាចខ្ញុំជឿថាអាចពួកគាត់នៅតែធ្វើគ្នាបែកគ្នា10 20 30បាក់ដោយហ៊ុនសែនចង់បានទៀត100ឆ្នាំទៅមុខទៀតក៏នៅតែហ៊ុនសែនកាន់ដែរអានេះជារឿងជាពិតมันอาจយើងទាំងអស់គ្នាមិនអាចនិយាយថាមានសង្ឃឹមទេតែបើសំរងស៊ីអាចអញ្ចឹងហើយខ្ញុំបានទទួលអព្យាស្រ័យដែលខ្ញុំចង់លើកឡើងបញ្ជាក់អំពីប្រសាសន៍របស់លោកសាវរាស៊ីលើកឡើងនេះគឺខ្ញុំពេញចិត្តមែនទែនហើយខ្ញុំជឿក្នុងចិត្តថាបងប្អូនអ្នកស្ដាប់ក៏ពេញចិត្តដូចគ្នាដែរខ្ញុំក៏ទទួលបញ្ជាក់បន្ថែមទៅចំណុចនេះឲ្យបងប្អូនយល់ច្បាស់ថានេះជារឿងពិតដែលលោកលើកឡើងពីមិញទាំងអស់នេះវាសុទ្ធសឹងតែពាក្យពិតរបស់គាត់ហើយចិត្តគឺបានកសួងប្របាយសាច់ចាក់ខុសក៏ដូចជាបងប្អូនមិត្តអ្នកស្ដាប់ទាំងអស់ចូលរួមបន្តការស្ដាប់មន្តស្ថាជាមួយនឹងជាតិបានហើយខ្ញុំបានពិសួរទៅដល់វគ្គសម្ដែងរបស់យើងទី2គឺលោកអភិជិតហើយលោកយល់ឃើញយ៉ាងម៉េចដែរនៅក្នុងអបទានរបស់ដែលខ្ញុំបានលើកឡើងមិញដោយថាការតំណាក់តពងចង់មិត្តជាមួយលោកសំរងស៊ីមានតំណងចង់សម្ព័ន្ធមិត្តជាមួយអាស៊ានរបស់យើងហើយឥឡូវហ្នឹងលោករហូតដល់ថាអាស៊ានចង់លើកលោកប្រធានសំរងស៊ីឲ្យធ្វើជាប្រធានអាស៊ានទៀតផងហើយតើវាមានតម្រិះតម្ងងមានអាចមានប្រយោជន៍មានផលផ្លែដែលអាចថាដល់ប្រទេសកម្ពុជាយើងយ៉ាងម៉េចថាអនាគតទៅមុខហើយលោកអាចជួយបកស្រាយបំភីទៅដល់បងប្អូនអ្នកស្ដាប់នៅក្នុងពេលនេះផងបានទេបាទសូមគោរពជ័យបាទសូមអរគុណបាទសម្រាប់ខ្ញុំគឺគិតថាគឺមានផលប្រយោជន៍ធំធេងណាស់សម្រាប់ជាតិខ្មែរយើងបាទទី1ជាកិត្តិយសរបស់លោកប្រធានសំរងស៊ីកាន់តែមានឥទ្ធិពលនៅក្នុងអាស៊ានបាទទី2កិត្តិយសរបស់លោកហ៊ុនសែនត្រូវធ្លាក់ដល់បាតដីតែម្ដងនៅពេលដែលលោកប្រធានសំរងស៊ីជាប្រធានអាស៊ានដោយគេចាត់ហ៊ុនសែនទៅជាជំនាញបាត់ទៅហើយបានគេលើកលោកប្រធានទទួលស្គាល់លោកប្រធានសំរងស៊ីជាប្រធានអាស៊ានបាទហើយពាក់ព័ន្ធនឹងបើសិនជាអាស៊ានធ្វើការសម្រេចលោកប្រធានសំរងស៊ីជាប្រធានអាស៊ានមែនគឺងាយស្រួលសម្រាប់ទំនាក់ទំនងក្នុងការមេត្តាភូមិនិវត្តអីហ្នឹងគឺថាមានប្រទេសជាដៃគូនៅជិតប្រទេសកម្ពុជាយើងតែម្ដងឧទាហរណ៍ថាបើសិនជាថៃបាទថៃមិនអោយចូលដោយកាលពី9វិច្ឆិកាមិនអោយលោកប្រធានសំរងស៊ីចូលមកបាទអញ្ចឹងយើងនៅវៀតណាមឧទាហរណ៍ថាវៀតណាមគាត់គេឲ្យលោកប្រធានសំរងស៊ីចូលក៏ព្រមបន្ទល់ជាប់គ្នាបាទឡាវបាទអញ្ចឹងគឺថាវាមានភាពងាយស្រួលមែនតើដែលសម្រាប់ថាដំណើរមេត្តាភូមិនិវត្តក៏ដូចជាដំណើរការឲ្យ
ลัดทิพย์ประเทศตะปไต่นั่งฉับดำเนินการในขนมประเทศกัมพูชาลังเวงเอาเมียนกาบอกชนะดอยสไรตรมเตยจะถอนนั่งลังเวงคือเมียนรัฐพอลอ้อประสาเมียนเต้นอันนี้บัดตามแต่เอาไว้ได้ขยมบารุปนตกเคยท่าจำนั่งดอลประเทศกัมพูชายึงแต่มูลแต่ดองมันเมียนขาดบองโดยจะลงคนสายตือเอาจึงจนอัดตัดนั่งดอยบ่มพลายพอไปย่อยเชียดโกมันฟอลดำไปบานใต้ผมเริ่มอำนาจคลุนไอ้บรรโตนั่นคืออัดเมียนประโยชน์ไอ้สำหรับประเทศปวรสนั่นประเทศเชียร์บรรเตจโตและซอกเมียนใต้ผมพลายเชียร์กันแต่หันเฮาประเทศปวรสกันใต้ไกรกรอกันแต่เวทนากันแต่เล็กลงตือเล็กลงตือบานสมกุลชราบานเมียนปนังบ่บานอกุลในการพัดโลกในยุคเต่าหายจำนวนนึงพัดนะให้ยิ่งสู้ขนมติดทวยกิจการจิตชราสำหรับเชียร์ยืนมีในทางคนลูกสำหรับสิการตะกี้กัดคัดโจจิตตอนเราครั้งปฏิกรรมปฏิการในจราไอ้ลูกมีตำแหน่งตำรวจจองสปอนด์มิตรจราจะบุญนั่งอาศัยยังนั่งมีในท่าเป็นยี่สิบลูกครั้งการคือการเงินนั่งหายให้บริษัทอย่างนักกฎตื้อลูกชอนบางซีหนึ่งบางการหาทางรถทับอีบ้างกราบปฏิมีในท่าเป็นลูกไอ้กับปีบรอดเกษณ์เป็นทุบลูกจองตั้งสินทุกการควบคุมมาปีบรอดทำไมตู้เต้าตั้งปีทุบลูกสินทุกการควบคุมรถทับอีบ้างไม่มุ่งนี่เลยบางการบานหรือกราบปฏิมีในท่าปีบรอดปีทุบลูกเกินตู้สกอตที่มีอยู่อันตรายอันมีในทางอนาคตต้องกดอันมีนกดอันมีนกำลังประกวดประเชษจมูกคนสายตาอะไรจังเอาไว้ตัวแต่ยืดตัวตัวแต่ยืดตัวชิดตัวที่ลูกเกี่ยกัดนอกประเทศกัมพูชีบางกดเงยสูงของกาเพื่อการต่ออ่างบานจังชิมกระทาไอ้กระเพี้ยนนั่นมาร้อยเพริ่ยจมูกหนึ่งโลบานเลือกลางไอ้กระโดดชีโลซานราซีเลือกทางโลซาราซีเลือกน้ำยูซับสังเกตเอาในจมูกใส่สมบัติหนึ่งครั้งไอ้โลกซัมมอนซีมีจักรวิสัยเว้นง่ายเมื่อเคยท่านี่คือจุดเหี้ยนตีมวยในโลกเราแต่เพื่อนำไปบรรทออเปสกากรรมของโลกนำไปตัดดอกกุหลาบประกอบจังเมื่อเคยท่าจำได้ยึดจังแต่มาลองมันไอ้เนี่ยนะสังสายบานที่รถท้าพิบ้านบังการทำไมเราเป็นอากรขมุกโดยเราแต่เมียนกดคลายตัวจิตแบบนี้แต่ซีนหายกดไอ้เราชิดกีกัดจมูกในการไปใช้บานตั้งหัวตุกสาวตุกมากระโดดจิตตึกชัดมหาชนขมายควบคุมให้ผู้ช่วยรถขมายยิ่งกว่ามีก็ได้สังคมได้ไม่ไปเด็กเกิดรถขมายขมายหนึ่งให้จำนวนยุคพุทธะออกคนรูปเหมือนเต้นในชนออกคนดาวโลกแบบมันอยู่เหมือนตีแล้วยิ่งเป็นชาเป็นเรื่องบางยิ่งทับชิดมาตอนที่บรรจับหายพยายามกับบาซูมกับใบใจจักเขาออกลงเนี่ยเม็ดเนี่ยสนับนกข้างไปที่ฟังได้จูบจมูกแบบมันดอกบัวตีมวยมาตอนเทียดจีจงกร้อยเอาโลกเมียนเปียไปสำเร็จเช่นมาดับใบการในนอมดาวการในนอมพระหรือต่อกาเปียบนำพญาจงกราบแต่นายนั่นก็จำเอาอย่าซาบาซีเรียนสร้างกระโดดเชียร์จุ่มเรียกใจจุ่มความโง่เย็นสร้างมันบาบันจับที่จงกราบาสุดุ่มเชื่อกันสมอคุณโอนตำรวจให้ก็อคุณดาวโอนอาบิจัดได้ได้บานชูรวมขนมกรรมวิธีบอกจลนาสตรีนสหรัฐอเมริกไงนี่ไอมวยมุนหนึ่งเขียมนี้เขียมสมกายมันติดปัญหาในลูกประเทศนั่นคือประเทศสหกุมประเทศตะปไตอาเซียคเนบ่าแม่แม่ประเทศประเทศตะปไตบ่าแม่แม่ไตอาเซียคเนพองมาทำไมก็มาบางโพนยืนฉล่อมจะจงกล่าวคำสมอันปิววันนี้ว่าบางโพนชุนรุมจิตเมตตาตามดานหนึ่งเตะตรงหนึ่งปัญหาในยุบใบโดยซาเราไทยนี่คือลูกคุณสายกัดดาหูบันตอดกระหอบเฮ้ได้ทั่วอคมายยืนทะเลตึกหายยืนกรุธนากรุธนาเตียงนโยบายกรุธนาเตียงอายุชีวิตจิตเตียงอายุชีวิตระบบประชาชนยืนพองได้บางคนเมื่อเตะตรงจมูกหนึ่งโควิดเตะตรงจมูกหนึ่งวัคซังในยมจักรคมายอันนั้นคือยืนกำปองตายประชมหนึ่งการกรุธนาไม่บานขยมปราบเปียตาประชมหนึ่งการกรุธนายืนคือไงวัคซังได้โยมจักโดยจีวัคซังซีโนฟาร์มซีโนวัคได้จักบาน2โดสมันเนี่ยต่อให้ให้เอาแล้วนึงลือทายโยมจักบันไทม์ต่อเอาโยวัคซังแอสตราเซลิก้าโยมจักบันไทม์ถ้าตาเนี่ยนาจีเนี่ยจีเนี่ยเอาอีกเถอะถ้าตาองค์การสุขภาพพิภพโลกนึกที่บานสาวจิ๋วไฮนู้ไทยทำไมทำไมนี่เคยยกวัคซังซีโนวัคนั่งยกตัวจักรเมย์นี่แหละอยู่ดับปีชั่งน้ำต่อดอกดับเปิลชั่งน้ำถ้าตาเมียนกาโยลพร้อมปีองกาสกุลเพียบปีพบโลกหายเน่าอันนี้จีเรื่องกรุธนาได้ยืง
គិតថាលោកហ៊ុនសែនអ្វីដែលគាត់ធ្វើគឺគាត់អត់មានខ្វល់ពីអីទាំងអស់ហើយបញ្ហាដែលវ៉ាក់សាំងកន្លងទៅបងប្អូនឃើញហើយវ៉ាក់សាំង Sinopharm ក្តី Sinovac ដែលយកមកចាក់ឲ្យខ្មែរយើងនឹងគឺដើម្បីបញ្ជូនតិន្នន័យយកទៅឲ្យចិនដើម្បីចិនយកតិន្នន័យនេះដើម្បីឲ្យបានអង្គការសុខភាពពិភពលោកទទួលស្គាល់វ៉ាក់សាំងនេះឯងក៏ប៉ុន្តែឥឡូវមកដល់ពេលយកវ៉ាក់សាំងមកចាក់ឲ្យក្មេងទៀតគឺអង្គការសុខភាពពិភពលោកគេអត់ទាន់ទទួលស្គាល់ទេតែលោកហ៊ុនសែនយកទៅចាក់នេះដើម្បីយកតិន្នន័យទៅឲ្យចិនទៀតហើយអញ្ចឹងបើសិនជាចាក់ទៅបានតិន្នន័យបើទោះបីជាវ៉ាក់សាំងនឹងមិនមានគុណភាពតែគ្រាន់តែកុំឲ្យខ្មែរស្លាប់អានឹងវាអត់អីទេចុះបើសិនជាក្មេងខ្មែរដែលមាន2លាននាក់នេះទៅចាក់ហើយបែរទៅជាថ្ងៃក្រោយគាត់មានគ្រោះថ្នាក់ដល់ជីវិតថាតើជាតិខ្មែរតំពាំងរបស់ខ្មែរដែលកំពុងបន្តវេនពីយើងនេះវាទៅជាយ៉ាងម៉េចអានឹងសូមឲ្យបងប្អូនពិចារណាមិនមែនខ្ញុំនិយាយនេះដើម្បីទប់ស្កាត់បងប្អូនឬមួយក៏អីនេះជាសូមអភ័យទោសនេះជាអាយុជីវិតរបស់កូនចៅរបស់បងប្អូនចឹងបងប្អូនត្រូវតែគិតពិចារណាហើយមិនមែនតែប្រជាជនទូទៅទេអស់លោកដែលជាមានកូនជាមន្ត្រីរបស់លោកហ៊ុនសែនដែលកំពុងតែងប់ងល់ហ្នឹងក៏ត្រូវពិចារណាផងយកកូនយកចៅយកទៅចាក់ហ្នឹងថាតើមានបានគិតអាយុជីវិតកូនចៅរបស់អស់លោកឯងអាហ្នឹងកន្លងទៅអស់លោកតែងតែមើលងាយថាអាហ្នឹងកូនខ្មែរទូទៅក៏ប៉ុន្តែកូនអស់លោកក៏ត្រូវតែគិតដែរពីបញ្ហាហ្នឹងខ្ញុំនិយាយមិនមែនថាអាជីវិតកូនខ្មែរទូទៅនឹងវាមិនស្មើជាមួយកូនអស់លោកទេក៏ប៉ុន្តែបើសិនជាកូនអស់លោកដែលអស់លោកមានអំណាចមានអំណាចអាចរារាំងអាចទប់ស្កាត់ជាមួយនឹងលោកហ៊ុនសែនក៏អស់លោកគួរតែពិចារណាហើយជួយទប់ស្កាត់ទៅដើម្បីអាយុជីវិតរបស់កូនខ្មែរទូទៅនៅលើទឹកដីកម្ពុជាអានឹងដែលខ្ញុំមានការព្រួយបារម្ភហើយមួយទៀតក៏សូមផ្ដាំផ្ញើដល់រដ្ឋាភិបាលខ្មែរមេត្តាគិតគូរពីអាយុជីវិតរបស់ខ្មែរទូទៅផងដែលកំពុងតែវេទនាដោយសារ COVID នេះហើយបើអស់លោកអាឡ័យតែគិតពីផលប្រយោជន៍គ្រួសារដូចជាធនាគារក្តីមកពេលដែល COVID នេះកាន់តែខ្លាំងក្លាតែធនាគារកាន់តែចំណេញកប់កដោងគឺដោយសារអីគឺធនាគារទាំងអស់ហ្នឹងវាពាក់ព័ន្ធជាមួយនឹងតកូលហ៊ុនចឹងសូមឲ្យបងប្អូនមេត្តាពិចារណាទៅហើយមួយទៀតហ្នឹងក៏សូមប្រសិទ្ធិពរជ័យដល់បងប្អូនប្រុសស្រីឲ្យជួបប្រទះនឹងពុទ្ធិពរទាំង4ប្រការអាយុវណ្ណៈសុខៈពលៈកំបីគ្លៀងគ្លៀតឡើយបាទហើយក៏សូមជូនពរដល់បងប្អូនអាចវិចិត្រជាមួយនឹងបងប្អូនទឹមលោតផងដែរថ្ងៃនេះបាទសូមអរគុណបាទសូមអរគុណបាទហើយសូមអរគុណដល់លោកសារាស៊ីបងរាស៊ីបងពិតជាមានប្រសាសន៍ត្រឹមត្រូវណាស់ចុងក្រោយនេះផ្ដាំផ្ញើជូនទៅដល់បងប្អូនអ្នកស្ដាប់ឲ្យយល់ច្បាស់អំពីការយកចិត្តទុកដាក់អំពីសុខុមាលភាពខ្លួនឯងរឿងការថ្នាំវ៉ាក់សាំងទាំងអស់នេះយើងទាំងអស់នេះមានការពួយបារម្ភជាមួយបងប្អូនប៉ុន្តែយើងមិនមានលទ្ធភាពអ្វីដើម្បីជួយបងប្អូនឲ្យបានលើកពីនេះទេគ្រាន់តែជួយប្រាប់ហើយដោយសារអីដោយសារតែយើងដឹងច្បាស់ថាប្រទេសកម្ពុជាគេមិនបានយកចិត្តទុកដាក់ពីអាយុជីវិតបងប្អូនដូចនៅប្រទេសលោកខាងលិចហើយខ្ញុំដឹងថាទោះបីជាធ្វើខ្លះក៏ដោយប៉ុន្តែមិនបានយកចិត្តទុកដាក់ចំពោះបេះដូងពិតប្រាកដឬបំពេញតួនាទីតបកិច្ចហ្នឹងបានល្អទេពីព្រោះគេប្រថុយប្រឋានច្រើនណាស់ការប្រថុយប្រឋាននេះគឺមានន័យថាម៉េចមានន័យថាធ្វើឲ្យគ្រោះថ្នាក់ដល់ពួកយើងកូនចៅរបស់ពួកគេគេមិនបានយកទៅចាក់យកទៅធ្វើអីដូចគេធ្វើម្ដងប្រជាប្រដ្ឋក្រទេចំណុចនេះសូមឲ្យបងប្អូនរួមជាតិគិតពិចារណាឡើងវិញមិនមែនឲ្យបងប្អូនមិនចាក់ទេប៉ុន្តែចាក់ថ្នាំមួយហើយទៅចាក់ថ្នាំមួយទៀតវាធ្វើឲ្យក្នុងខ្លួនរបស់យើងនឹងមានថ្នាំដល់តែ2បែបហើយអាចថ្នាំទៅឲ្យអាចចង់ឬក៏អង់គ្លេសថា reaction វាធ្វើឲ្យខ្លួនប្រាណរបស់យើងថ្ងៃក្រោយលេលើកថាបានឡាប់ឡែកថាបានឬក៏អាចពួនលងវិញគោះក្បាលខ្លួនយើងអនាគតទៅយ៉ាងម៉េចយើងអត់ដឹងអានេះខ្ញុំនិយាយរួមមកមិនភ័យមិនបន្លាយទេសូមអធិស្ឋានប៉ុន្តែដោយសារតែយើងអត់មានប្រកាសវិជាច្បាស់អំពីរឿងថ្នាំវ៉ាក់សាំងនឹងហើយការលើកឡើងរបស់លោកសាវ៉ាស៊ីនេះគឺនៅក្នុងពីនេះយើងបានដឹងច្បាស់ហើយថាយើងមិនមែនជាបណ្ឌិតបើក្លឹបបំផ្លោងបំផោងព័ត៌មានឲ្យបងប្អូនខ្លាចជារឿងដែលមើលឃើញហើយស្ដាប់ឮហើយបានដឹងពិតពីព័ត៌មានទាំងអស់នោះផងហើយសូមបងប្អូនខ្មែររួមជាតិពិចារណាឡើងវិញហើយបើទោះបីជាយ៉ាងណាក៏ដោយប្រុងប្រយ័ត្នវាសុខភាពជាតិជាចម្បងសំខាន់ជាងគេក្នុងជីវិតអត់មានសុខភាពទោះបីបងប្អូនមានប្រាក់ទ្រព្យសម្បត្តិមហាសាលយ៉ាងណាក៏អត់អាចបានសេចក្ដីសុខចំពោះសុខភាពរបស់ខ្ញុំជាប៉ុនតោះពីលោកសារ៉ាស៊ីបានលើកឡើងខ្ញុំបានក៏សូម
อ้อยโลกซาราซีก็มาเจอกันนะจำเป็นเจ้งต่างอาคติบันทองไฮจิตกันทองนี่คือยังบาลกับส่งจูส่งประกอบตัวนาทีนี้ตลอดแบบมันอยู่ทุกปีผ่องได้จิตกันจำกราบโลกเมียนเตี้ยไปเป็นเล็กเจ้งมาเพื่อจะอาจจะเรียบจัดบอกเลยสนับยึดจำกรอยดับบอลไทยมันยังถึงจำกรอยเจ้งบ้านสมองคนบ้านบ้านเปียกปอนนั่งวะสังในได้สำหรับในน้องประเทศกัมพูชาพี่บ้านเลิกแล้วตั้งแต่ปีกรมครูซาหรือบอกพยมบ้านนึงสายเงียดพยมบ้านแต่มาดองบ้านโอนขมุยโปรหรือบอกพยมบังการบ้านกดจักวะสังซีโนวะปีเลิกรวยหายกดลองโควิดดอกบมบุญแต่ครูซาบ้านครูซากดมีเนปรามเนี่ยได้แบบพ้นนังโกนโตยโตยใบเนี่ยเกียรติบ้านนี่กรณ์ตาจิกาเลิกหลังให้สำหรับครูซาหรือบอกพยมตัววิ่งบ้านคือประปนมุ้ยนังโกนปรามเนี่ยเทียดคือขยมได้ขาดคือขยมอดออยกอดจะวะสังนึงเต้รู้ท้าวีนวีนวีเมียนคนอับเพียบไต่ตุ่ยบ่าเพื่อโรยได้ได้วีวีเมียนคนอับเพียบนั่นคือวีไต่บ่าเพื่อโรยได้จีฮานในพายนู้นวีจราอันให้จังขยมบ้านก็มันบานห้ามคอดเนี่ยดอเตยนะก็เมียนสดสมไรท่าจะโรยมุ้ยก็มันจะได้ปนใต้เอาไว้ได้สำคัญเนาะบ่าดังทายังไม่เต้กรมครูซาบอกยังบาดเตยร่งกลุ่มเนียบปีอาญาโทรบบโลกคนใส่นี้บังคับบังคอมซอบครบแบบอย่างบ่ากลุ่มเรียมกลุ่มไฮตังปีทับบ่ามันจะเตยเตยแต่จะในไทยมามาจุลออกปีใบโรยเดือดละไอ้นั้นไอ้กอดปรับมาขยมเชี่ยวประตูมาโต๊ะท่าไอ้เกย์ทำไม่ท่าเตยในแต่สิ่งเดียวก้มแต่จะมันตายเราหดดอลท่ามันจะเตยเกย์มันอ้อยลุ่ดูกอดเพย์มาซาเทียดกอดกอดก็คอลมาสู้ขยมตัวท่าเจ้าบาเกมมันเอากอดลุ่ดูกอดบานไอจิ้งจกโกนมาจิ้งจกกอดเตยสลับขยมท่าเอาต่อสู้อัดหมดติดตื้อเมียนไอหอบนั่งเมียนปอบหอบปอบทำไมเอารูสันเตยบาเกมมันเอาลุ่ดูหรือมวยยังไม่เอาคืนเจาะสไลน์ท่ากลมเอาท่าลื้อกีประดามพญาตามเปียกากระเบียมกลมหายประดามพญาเมายืนอัดตอนบานกีอัดตอนบานเพื่อไอยืนที่จังยืนนั่งเงียบยืนเพื่อไว้เพื่อเตยยังมันจะจะเสด็จบ่อยยังบ่าขมิ้นโลกคนไซน์น้าบักกากลุ่มเรียมอันนั้นบ้านแต่เนี้ยคลายอำนาจบกอดคลายบัดบองดมไนตัวนิตีไอเดธาเออมันเพื่อตามกาบักกาบอกโลกคนไซน์ที่คนไตยยังอดมิ้นเตยกาอำนาจหรือมือก็เตยกาโยชีวิตเตยโดปทอยสลับหรือมือก็รู้ดอยมือมันเคยดอยโลกคนไซน์กับน็อตเอาให้นั่งเต้บ่าให้มายางเตี้ยอากากลุ่มเรียมกลุ่มไฮปีอันยาโทนี่มาชุมที่งุ่มหนึ่งบงโอนตัวเชียร์ปรวดนะยมส้มปั้มส้มปั้มบงโอนตัวเชียร์ปรวดได้รู้ในจุ่มวิ่งยืมมือก็ในขนมคุ้มรักยมก็โดยเชียร์ตู้เตียงประเทศได้ส้มกมีนการืออังบ่ากมีนการืออังบ่าปุกวัดเตยจะวะสังนั้นมาวิ่งตึงพัดตึงเพย์เนี่ยได้เตยจะมาวิ่งเดย์เพย์มือตะกี้เคยจุ่มก้ามาวิ่งชื่อนี่ชื่อนู้บ่าคือโอนแต่ตัวบ้านปอร์มีนชราหน่ะตัวใบเตยจะวะสังหายมันมีจมือเปิดก็เด็กเพย์ชื่อดอยซาเด็กเพย์ท่าคลายบรมท่าคลายจะวะสังม้อเอ๊ะติดเด็กสลับหรือมึงก็เวทเตอร์เชียร์มีจมือไอ้ใส่เทียดนะบ่าจังให้กดมันได้กลุ่มเนียบดอกกรมครูซาได้เนี่ยมันบานแต่จะก็โดยเฉพาะกรมครูซาโอนตัวบ่าเกบอเปียบอสมได้รอไงเกิดพลายกาเกิดท่าจังรู้ไอ้แต่ไอ้เกิดจะเกิดไอ้นั่งเกิดตึงงอปุกคนนี้ไอ้จังไงให้บักเกงงอปจังจังรู้แต่ไอ้เนี่ยสอบครบแบบอย่างบ่าขยมส้มนะขยมส้มท่ากรมเบียนกรมนัดอกระเตงจังไอ้บองโอนบองโอนเตจะชี้สุดบองบองโอนบ่าเฮ้ยเบียนประสิทธิภาพบ่ามันเบียนประสิทธิภาพอ่านนั่งชี้สุดเพียบบองบองโอนเฮ้ยกดยกเปี่ยมวยมันยัยกดท่ายืนนั่งมันเตจะวะสังนั่งไม่จองตุกจุ่มลองเตกินเนี่ยจะไอ้บ่าบองเวียบตุยสละนะขยมปรับขยมขยมปรับประปนขยมเอาสู้ตะกอดวิ่งท่าโอ้โลกเนี่ยตะจะวะสังหอยนั้นบ่าวเพย์คลายฉลองปีเนี่ยมันตะจะวะสังเต้ตาโลกเนี่ยตะจะวะสังเถื่อไอ้บ่าตะจะวะสังคลายฉลองจะหอยมาคลายฉลองปีเนี่ยมันจะจังขยมปรับตะประปนขยมวิ่งเอาสู้เอาปรับกอดวิ่งท่ากลมมอนใหญ่จุดขยมนะประหยัดเนี่ยไอ้จะวะสังหอยนั้นฉลองมาขยมอดบานจะเนี่ยพวกยมบอลเมียนไอคาปีเอ้บ่าฉันจีเวียงเนื้อช่างง่ายพี่ผู้กอดตือกอดทางไม่ก
กมตือสดับลือบ่านี่ชี้กำหนดอักเตะมุ้ยได้กี่หาวท่านทั่วอันเมียนกาเรื่องอังสมบัยแต่สกับเพียบครูนไอ้ก็เมียนสุดสมไรท่าเตอร์ปราถนามนังเรื่องมือก่อนมันเตอร์ปรามาดูเมียนตอนชื่อมาดูเมียนตอนเตอร์กาชี้โดยชี้สังกูบันตอนไอ้นะอันนี้ในขนมกาสมไรจัดบ้านบาสันจีอุทอท่ายืนชื่อเป็ดท่าเตอร์จะถนามไอ้ยืนชี้อันนั้นก็ยืนบานปัดใส่ไปบ่าปัจจัยยังในธรรมดาธรรมดาเนี่ยให้วัดสร้างนึงยังบานดังปีประพบนึงคนอภิบาลวิ่งปีองกาสมภิบาลพบโลกให้ทาวีเมียนประเสริฐอภิบาลประมาณเพริ่ยวัดสร้างประเพณนาประมาณเพริ่ยยังดังให้ปัจจัยสำหรับวัดสร้างได้เมียนคนอภิบาลเพริ่ยแต่นั้นคือสำหรับภาษาปองคือปองได้ขาดมันอ่อยจะตุบไปขนงระบบอัญญาโทโลคนสายนั้นมอทเวยังนาก็ได้คือปองหามพระใดหายคือมันเอาจากหายส่งตายปนังเตะบาสันเชียเย็ดมดจุดคางได้บ้านตัวจากหายก็ส่งชุบฟืออำเภอแบบนี้หายก็ปโดบ้านปโดปีอากำหนดเกิดแบบนี้มาเกิดไอตุลมตุลีตึกบ้านสุดไอคนนี้ตะเวงตะมาตุลมตุลีตึกบ้านยิ่งส่งปนังบ้านส่งออกคนชราบ้านส่งออกคนดอลโลกวิจัยดอลโลกเมียนกาประธานบางอย่างที่สองเรื่องที่ emotion ที่ภาษาขมายังท่ามีอารมณ์ตามตั้งติดได้โนเปได้เตะเตะปอนต์ดอลจมน้อยได้เกิดดักกับนิบสมพีตเลยกรรมกุศลระบบโลกให้มนุษย์ยืดกรุบกรุบต่างอ๋อคือมีเชียมโจมีสัตว์เชียมจังอ่ะจมน้อยนั่งให้ได้ยืดตัวบ้านชี้จับนะได้เรื่องอายุเดือดโทมพอดกระทากิรมโลกผมเปลี่ยนเลยสุดระบบยืดการเป็นเนี่ยได้บ้านจะให้กู้แต่ดีดีสบายจะเต้าให้ช่วยปลุยบารมีเนี่ยได้เหมือนบ้านจะบัตหาเกิดสลับเกิดรั่วอันนั้นเธอไม่เกิดมันสำหรับจะทำมันจะในสกับริกก็มีได้เกี่ยวกับจะเต้เนี่ยครับเกี่ยวท่าประตูไปสลับหรือรู้ชีวิตอบกี้กี่ส้มซึ่งเรื่องซาชีวิตอบกี้ดอยครูนไอเกี่ยวกับประกันเต้ปันใต้เนี่ยได้บานจะนั้นก็ได้ปลุยบารมีกลุ่มนู้บาสันเนี่ยในสกับริกกี่ปลุยบารมีรู้เกี่ยวกับมีซึ่งแต่สไลอ้อยก็ท่ากับลายเต้เกี่ยวกับเต้บัตท่าเยอะงานนั้นก็สไลน์ก็โดยโอนครูซาโอนนั่งไอในเยี่ยงจังเต้าพระท่าเรานั่งเยี่ยงมีการปลุยบารมีแต่ยานากระดอยกระไดเราเป็นนี่ยังเคยทาดอลตีเป็นจับหายหายสมออกก้นดอกเวกมันดอกบอยืนตั้งปีดอกลูกซาวราซีกระโดยจีนลูกวิจัดแต่บานเรียบรอบปราบกระโดยเป็นเจี๊ยแต่ดอกบองโอนขมายรวมจีนเนี่ยสลับกันอ้อบานโจชบ้าปีเรื่องประเทศดอกบอยดอกบอยยืนกระบานเลือกแล้วประเทศดอกบอยตีมุ้ยกีกันปีเพียซาประจุมอาเซียนโนประเทศกัมพูชีครองอนาคตกับมุกชามีคนไปปีประเทศดอกบอยตีปีเตะโต้ตำเนื้อตำนองจองกรองสะพอนอเมชจมุ้ยหนึ่งอาเซียนดากีอาเซียนยังจังเลิกไอ้โลกสมัยสิ่งที่ประเทศแบบที่ประเทศตะไคร่โน่ตะมอนอาเซียนยังนั่งอาเซียนในไทยจังจะไม่นั่งเคยทาประเทศระบาดตั้งปีนั่งโลกตั้งปีบานเพียบรอบปรับบัญชีอย่างชิบะยังลำบากอ้อจามเมนเทนกันยังเป็นจัดสนามนักสังคมทานบานจูบโลกตั้งปีเจโน่ส่งอนาคตขามกี้ไทยเพียงส่งออกคนโลกตั้งปีเมนเทนแบบไทยเจมุ่งบานขึ้นมาดามุ่งหนึ่งมาจับนี่ขึ้นบานกระซุ่มบาประเสริฐโปรเจบาสไลซูสไลการเมียนดอลกูนขมายประเสริฐรวมเกียรติอ้อน้องหนึ่งกราบเต้ไอเชียประเสริฐสมโลกตั้งปีผ่องได้สมบอยเมียนอายุสกมาเพียบละอ้อจนมียืนยูนำใบบรรโตกางเงียระบอยเยิ้งจมูกขณีนำใบจุ้ยเชียร์ยืนออกขณีไอเชียประเสริฐสมบอยบอกกูนขมายประเสริฐรวมเกียรติอ้อนั่งสมบอยบอกอีชิชง่ายกำอ้อยจู้ประเทศโควิด19นั่งอ้อยซ้อสมบอยบานซ้อกรุบกรมกุศลบัตรสมระบอนกายกรุบมันจะเรียบร้อยบ้านสมเรียบเรียบบ้าน